بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. އަލް ޙިކްމަތު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަލް ޙިކްމަތު މި ޕްރޮގްރާމަކީ ތިބޭފުޅުންގެ ހިތްޕުޅުގަ ދީނީ އެކި ކަންތައްތަކާ ބެހޭގޮތުން އުފެދޭ ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދިނުމަށް އަޅުގަނޑު ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގައި ތިބޭފުޅުންނަށް ބޭނުންވާނެ ގިނަ މައުލޫމާތުތަކެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. މި ޕްރޮގްރާމުގަ ސްޓޫޑިއޯ ވަޑައިގެން އަޅުގަނޑާ އެކީގަ މި ތިއްބެވީ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޢަބްދުއްރަޙްމާން އަދި އައްޝައިޚް ފައްޔާޒް ޢަލީ. ކުރީރޭގަ އަޅުގަނޑު ދެންނެވިން، އިންޝާﷲ ތަޢާލާ ދެން އަންނަ ޕްރޮގްރާމެއްގަ އައްޝައިޚް ފައްޔާޒް ޢަލީ އަޅުގަނޑުމެންނާ ބައިވެރި ވަޑައިގަންނަވާނެ. އެހެންވެ، މިރޭ ތިބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެންނާ ބައިވެރި ގޮތުގަ ޝައިޚް ފައްޔާޒް މި އިންނެވީ. އަޅުގަނޑުމެން މި އެންމެ ފަހުން ޕްރޮގްރާމުގަ ވާހަކަ ދައްކަމުން ދިޔައީ ޔޫސުފް ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން، ނުވަތަ ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ޙާދިސާ ހިނގާދިޔަ ގޮތާ ބެހޭގޮތުން. ޔޫސުފް ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުންގެ އެއްބަނޑުވެފާ ބޭބެމެންނާ ދޭތެރޭގަ ޖެހުނު މައްސަލަތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ކުރީރޭގަ ވާހަކަ ދައްކާފަ ވާނެ. އަދި ޚާއްޞަ ގޮތެއްގަ ޔޫސުފް ޢަލައިހިއްސަލާމަށް ހުވަފެންފުޅެއް ފެނިވަޑައިގެންނެވި ވާހަކަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދަންނަވާފަ ވާނެ. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޢިބްރަތްތަކެއް އެބަ ލިބިގެން ދޭ. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ޢިބްރަތެއް ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ އޮތީ، ބައްޕަޔަކާ ދަރިންނާ ދޭތެރޭގަ ކަންތައްތައް އޮންނަން ޖެހޭ ގޮތް. އެއީ، ދަރިން ބޭނުންވާ ކޮންމެ ކަމެއްގެ ވާހަކަ ބައްޕައެއް ކާރީގަ ބުނުމުގެ ފުރުޞަތު އަބަދުވެސް ހުޅުވިފަ އޮންނަން ޖެހޭނެ ކަމާ، އަދި ދަރިންގެ ކަންތައްތައް ބައްޕަޔަކު ބަލަހައްޓަން ޖެހޭނެ ގޮތާ، އަދި ދަރިންގެ މުސްތަޤުބަލު ރަނގަޅަށް ރޭވުމަށްޓަކާ ބައްޕަޔަކު ވިސްނަން ޖެހޭ ގޮތާ، މި ހުރިހާ ކަމެއްގެ ވާހަކަ ޔޫސުފްފާނުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާ ކަމަށް. މިހާ ހިސާބުން އަޅުގަނޑު ޑޮކްޓަރ ސައްތާރާ ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء سيدنا محمد وعلى آله وأصحابه أجمعين. އާދެ، އެންމެ ފުރަތަމަ ވާހަކަޔާގެން ކުރިއަށް ދިޔުމުގެ ކުރިން މިދިޔަ ރޭ، އެންމެ ފަހުގެ ހުކުރު ދުވަހުގެ ރޭ، އެ ޕްރޮގްރާމް ނިމެން އުޅެނިކޮށް މި އައި ބޯކަޅު ކުރުމުގެ ސުވާލު އެންމެ ރަނގަޅަކަށް ތަފްސީލުކޮށެއް ގަޑި ކުޑަތަންވެފައިވުމުން އަޅުގަނޑަކަށް ދަންނަވައެއް ނުލެވުނު. މި ހިތަށް އެރީ މިރޭ ރަނގަޅަށް ތަފްސީލުކޮށް ދަންނަވާލާފައި ކުރިއަށް ދާނީ. ބޯ ކަޅުކުރުން މައްސަލާގަ އެރޭސް އަޅުގަނޑު ދެންނެވި ދެ ނަޒަރިއްޔާއަކީ މިއޮތީ މުހިއްމު. ދެ އެއްބަޔަކު ވިދާޅުވި މަކުރޫހޭ ވެސް. މި އެއް ނަޒަރިއްޔާއަކީ ޙަރާމޭ، އަނެއް ނަޒަރިއްޔާއަކީ ހުއްދައޭ، ދެން ތިންވަނަ ނަޒަރިއްޔާއަކީ މިއޮތީ މަކުރޫހަ. މި ދަލީލްތައް ދެން އަޅުގަނޑު ދަންނަވާލަން. ދެން މީގަ އަސްލުގަ ޙަރާމާ ހުއްދަޔާ އަތުވެއްޖެ. ދެން އަބަދުވެސް ރައްކާތެރި ގޮތެއް އޮންނަ، ރައްކާތެރި ގޮތަކީ އެކަން ނުކުރުން. ވާޖިބާ ހުއްދަޔާ އަތުވެއްޖިޔާ އޭގެ މާނައަކީ ބޮޑަށް ރަނގަޅު ރައްކާތެރި ކުރުން. އެކަމް ދެކޮޅު ވެސް އޮތްކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ. އެންމެ ފުރަތަމަ ޙަރާމް ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިންގެ ދަލީލް، ފުރަތަމަ ދަލީލު އަޅު ދަންނަވާލާން ހަމަ ކުރީރޭވެސް އަޅުގަނޑު ދެންނެވި ޙަދީޘެއް. އެ އަބޫބަކުރުގެފާނު ބައްޕާފުޅު މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު އަބޫބަކުރުގެފާނު ގެންނެވީ އިތުރު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް. އެ އަބޫބަކުރުގެފާނު ބައްޕާފުޅުގެ ބޯ މުޅިން ހުރީ އިސްތަށިތައް ހުރީ އެކީ ހުދުވެފަ. ޙަދީޘް ކުރެއްވި މި ކުލަ ބަދަލު ކޮށްލާށޭ، މި ކަޅު ކުލައިން ރައްކާތެރިވާށޭ. ދެން މި ރިވާޔަތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މުސްލިމުގަ އެބޮތް ދެ ސަނަދު. މުޅި ޖުމްލަ ފާހަގަކޮށްލެވޭ ތިން ސަނަދެއް އެބޮތް މި ރިވާޔަތަށް. މުސްލިމުގެ އެއް ރިވާޔަތަކީ މުސްލިމުގެ ސަނަދާ އެއްކޮށް އަބޫ ޚައިސަމާ، އަބޫ ޒުބައިރު، ޖާބިރު. މި ރިވާޔަތުގަ މި އިންނަނީ غيروا هذا بشيء، ކޮންމެސް އެއްޗަކާ އެއްކޮށް ކުލަ ބަދަލު ކޮށްލާށޭ. މި ރިވާޔަތަކު ނެތް ކަޅު ކުލައިން ރައްކާތެރިވާށެކޭ. މުސްލިމުގެ ރިވާޔަތެއް މީ. ދެވަނަ މުސްލިމުގެ ރިވާޔަތުގަ މި އިންނަނީ އިބުނު ޖުރައިޖު، އަބޫ ޒުބައިރު، ޖާބިރު. މި ރިވާޔަތުގަ މި އިންނަނީ މި ކުލަ ބަދަލު ކުރާށޭ، ކަޅު ކުލައިން ރައްކާތެރިވާށޭ. މި ރިވާޔަތުގަ. ދެން ތުޙްފަތުލް އަޙްވަޒީ، އެ ތިރުމިޒީގެ ޝަރަޙަ، ތިރުމިޒީގެ ޝާރިޙު ވިދާޅުވަނީ އިބުނު ޖުރައިޖު ކަޅު ކުލަ ޖައްސަވައޭ. އެހެންވީމަ މައްސަލަ އެބައުޅޭ. އިބުނު ޖުރައިޖު ޙަދީޘް ރިވާ ކުރައްވާ ނަމަ، ވާހަކަ އެ ކަޅު ކުލައިން ރައްކާތެރިވާށޭ ވިދާޅުވާނެ އިބުނު ޖުރައިޖު މި ކަޅު ކުލައެއް ނުޖައްސަވާނެ ކަމަށް އަޅުގަނޑުމެން ސިކުނޑި ބުނަނީ. ދެން މި މުސްނަދު އަޙްމަދުގަ، މުސްނަދު އަޙްމަދުގެ ސަނަދު މި އިންނަނީ ޒުހައިރު، މި އަބޫ ޒުބައިރު، ޖާބިރު. މި ރިވާޔަތުގަ މި އިންނަނީ މި ކުލަ ބަދަލު ކުރާށޭ، ރަސޫލު ޙަދީޘް ކުރައްވަނީ. ދެން މި ރިވާޔަތުގެ މި އަބޫ ޒުބައިރު ކާރީގަ ޒުހައިރު މި ވިދާޅުވަނީ އަބޫ ޒުބައިރުއޭ، އެ ޙަދީޘްގަ އޮވޭ ހެއްޔޭ ކަޅު ކުލައިން ރައްކާތެރިވާށޭ؟ އަބުއްޒުބައިރު ވިދާޅުވި ނޫނެކޭ ޙަދީޘަކު ނެތޭ. އަބުއްޒުބައިރު މި ތިން ސަނަދުގެ ޖާބިރުގެ އަރިހުން ޙަދީޘް ރިވާ ކުރައްވަނީ އަބުއްޒުބައިރު. އެ އަބުއްޒުބައިރު ވިދާޅުވަނީ ކަޅު ކުލައިން ރައްކާތެރިވާށެކޭ ނެތޭ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމަ ވެދާނެ ފަހަރެއްގަ އަބުއްޒުބައިރު ހަނދުމަނެތި ވަޑައިގަތީ ކަމަށް ވެސް. ދެން މި ޕޮސިބިލިޓީސްތައް އެބަހުރި. މި އަސްލުގަ މިއަށް ކުރެވިފަ އިއުތިރާޒްތަކަކީ އަސްލުގަ. އެހެންވީމާ، ބޮޑަށް އެ ދެ ރިވާޔަތް މިއޮތީ ކަޅު ކުލަ ޖެއްސުން ރައްކާތެރިވާށޭ ދެ ރިވާޔަތަކު ނެތް އެ ތަންކޮޅެއް. ދެން މި ދެވަނަ ދަލީލު، ދެވަނަ ދަލީލުގަ މި ޙަދީޘްގަ މި އިންނަނީ ފަހު ޒަމާނުގަ އަންނާނެ ބަޔަކު އެމީހުން ކަޅު ކުލަ ޖައްސާނެ. ދެން އެ ކޮތަރުގެ ބަނޑު ދަށް ހުންނަ ގޮތަށް އެ ކުލަ ގަދަކޮށް އެ ވާނީކީ އެމީހުންނަށް ސުވަރުގެ ވަސް ވެސް ނުދޮވާނެ. މި ރިވާޔަތް އިބްނުލް ޖައުޒީ އިމާމު ޝައުކާނީ ވިދާޅުވަނީ ޟަޢީފޭ. އެހެންނަމަވެސް އައްޟިޔާއުލް މަޤްދިސީ ވިދާޅުވަނީ މި ޞައްޙައޭ. އިބްނު ޙަޖަރު ވިދާޅުވަނީ ސަނަދު ވަރުގަދައޭ. އެކަމަކުވެސް މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘެއްތޯ، އަޞްޙާބު ބޭކަލެއްގެ ބަސްފުޅެއްތޯ މިކަމާ އެބަހުއްޓޭ ޚިލާފް ވެފަ. ދެން އިބްނު ޙަޖަރު އެ ބުޚާރީގެ ޝަރަޙަ ފަތުޙުލް ބާރީގަ، އަބޫ ދާވޫދުގެ ޝަރަޙަ ޢައުނުލް މަޢުބޫދު، ޝަމްސުލް ޙައްޤު، ދެން ނައިލުލް އައުޠާރު އިމާމް ޝައުކާނީ، ފަތުޙުއް ރައްބާނީ، މި މުސްނަދު އަޙްމަދުގެ ޝަރަޙައެއް، ތުޙްފަތުލް އަޙްވަޒީ، މި ހުރިހާ ފޮތްތަކުގެ ވިދާޅުވަނީ، މި ޙަދީޘަކުން ކަޅުކުލަ ޖެއްސުން މަކުރޫހަ ކަމުގެ ދަލީލު ވެސް މި ޙަދީޘަކު ނެތޭ. އެއީ، މި ޙަދީޘްގަ މިއޮތީ ފަހު ޒަމާނަށް އަންނާނެ ކޮންމެސް ބައެއްގެ ނުބައިކަންތައް ކުރާ ބައެއްގެ ސިފައެކޭ. މި ޙަދީޘްގެ އަސްލުގަ މި ވަޢީދު އައިސްފައި އޮތީ ކަޅުކުލަޔަކަށެއް ނޫނޭ އޮތީ އައިސްފަ. ބޮލުގަ ކުލަ ޖައްސާ މީހުން ވާހަކަ. ބޮލުގަ ކަޅުކުލަ ޖައްސާތީކީ ނޫނޭ. ވަޢީދު އައިސްފައި އޮތީ، ވަޢީދު އައިސްފައި އޮތީ އެހެން ކަމަކަށޭ. އެހެން ނޫނީ ފަހު ޒަމާނެކޭ ޚާއްޞަކޮށްގެން ފައިދާއެއް ނެތެއް ނޫން ހެއްޔޭ؟ އެ ކަޅުކުލަ ފަހު ޒަމާނުގަ ޖެއްސުމެކޭ، މި ޒަމާނުގަ ޖެއްސުމެކޭ ހަމަ ޙަރާމީ ޙަރާމް ވާން ނޫން ހެއްޔޭ؟ ކުރީ ޒަމާނުގެ. ދެން އަނެއްކާ މި ސަނަދަށް ވެސް އެބަހުރި މައްސަލަތައް. އެއީ، މި ސަނަދުގަ ޢަބްދުލް ކަރީމުލް ޖަޒަރީތޯ، ޢަބްދުލް ކަރީމް އިބްނުލް މަޚާރިޤުތޯ، މި ދޭތެރެއިން އެކަކީ ޟަޢީފް ރާވީ، އަނެކަކީ ވާހަކަ ދެކެވިފައި އޮތް ވާހަކައެކޭ، އެންމެ އިތުބާރު ހުރި ރާވީއެއް ނޫން. ދެން މި މައުޟޫޢަށް އެބައޮތް މި ކުވޭތު ޔުނިވަރސިޓީގެ ޙާކިމު ޑޮކްޓަރ ޙާކިމުލް މުތައިރީ ވަރަށް ތަފްޞީލުކޮށް ލިޔުއްވާފަ، ވަރަށް ފުރިހަމައިން އެބައޮތް ލިޔުއްވާފަ. އެ އަސްލު މި ޢަރަބި ދެނެވަޑައިގަންނަވާ ބޭފުޅުން ރަނގަޅު ބައްލަވާލަން ވެސް. ދެން މި ރިވާޔަތުގައި އެބައޮތް ދެ ސަނަދަކުން އައިސްފަ އޮތީ މި އެއްކަލަ ފަހު ޒަމާނު ކުލަ ޖައްސާނެ ބަޔަކު. އެއް ސަނަދަކީ ސަޢީދު ބުނު ޖުބައިރު އިބްނު ޢައްބާސްގެ އަރިހުން، މުޖާހިދު އިބްނު ޢައްބާސްގެ އަރިހުން. ސަޢީދު ބުނު ޖުބައިރު މި ކައިރި މީހަކު މި ސުވާލު ކުރަނީ ކަޅުކުލަ ޖެއްސުމީ ކޮބާ ހެއްޔޭ ތުނބުޅީގަ؟ މި ސަޢީދު ބުނު ޖުބައިރު އެ ރިވާޔަތް ރިވާ ކުރައްވާނެ، އެ ރިވާޔަތުގެ ވާހަކަތައް ވިދާޅުވާނެ. ސަޢީދު ވިދާޅުވަނީ އޭގެ ޖަވާބުގަ ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު މާތް ﷲ ތިޔަބައިމީހުންގެ ބޮލުގަ ނުވަތަ ތުނބުޅީގަ ވާހަކަ މި އަލިކަން ލެއްވީމަ، އެ އަލިކަން މި ނިވާލައްވަނީ، ނިވާލަނީ ކީއްކުރަން ހެއްޔޭ؟ އޭގެ މާނައަކީ ސަޢީދު އެ ޙަދީޘެއް ރިވާޔަތް ނުކުރައްވައި، ރިވާ ކުރައްވާނެ އެ ޙަދީޘް ކަންތައް ސަޢީދު ވިދާޅުވާނީ. ދެން މިސާލަކަށް މި މުޖާހިދުގެ ބަސްފުޅެއް ހެއްޔޭ؟ ދެން ކޮންމެއަކަސް މި ރަސޫލު ޙަދީޘަކަށް ނުވާ ގޮތަކަށް މި ނުއެއް ބުނެވޭނެ ނޫން ހެއްޔޭ؟ ވަޢީދެއް އެބައޮތޭ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ މިފަދަ މާނަ ދޭހަވާ އެއްޗެއް ޒުހުރީ އެބައޮތޭ ތައުރާތުން ރިވާ ކޮށްފައި އިނގޭތަ؟ އެ ވެދާނެ އެއިން އެ ބޭކަލުން ނެންގެވި ކަމަށް ވެސް. އެ މި ދަލީލުތަކަށް އެބަހުރި މި ޙަދީޘް ވެސް އަދި ވަރަށް ތަފްޞީލުކޮށް އެބަހުރި ވާހަކަ ދެކެވިފަ. ދެން ހުއްދަކަމަށް ވިދާޅުވާ ޢިލްމުވެރިން މި ރަސޫލު ޙަދީޘް ކުރައްވަނީ ޔަހޫދީންނާ ނަޞާރާއިންނަކީ ކުލަ ޖައްސާ ބައެއް ނޫނޭ. ތިޔަބައިމީހުން ކުލަ އެމީހުންނާ ޚިލާފާށޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ އަސްލުގަ މި ޢާއްމު ރިވާޔަތެކޭ މިއޮތީ އައިސްފަ. އެހެންވީމަ އެގޮތަށް ކުލަޖެއްސުން، ކުލަޖައްސަން އަމުރު ކުރައްވާ އިރު، މަނާ ކުލައެއް އޮވެއްޖިއްޔާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ލާޒިމް ވާނެ މި ކުލައެއް ނުޖައްސާށޭ ވިދާޅުވަން. މަނާ ކުލައެއް. ދެން ހަމަ އެގޮތަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްފަހަރަކު ނުކުމެވަޑައިގަތީ އަންޞާރުންގެ މުސްކުޅި ތިއްބެވި ތަނެއް ކައިރިން ވަޑައިގަންނަނީ އެމީހުންގެ ތުނބުޅި ހުރީ ހުދުވެފަ. ޙަދީޘް ކުރެއްވީ އެ އަންޞާރުންގެ ބޭކަލުން ރަތްކުލަ ނުވަތަ ރީނދޫ ކުލަ ޖައްސާށޭ އިނގޭތަ؟ އަދި އަހުލު ކިތާބުންނާ ތަފާތު. މި ތަފާތު ވެވަޑައިގަންނަވާ. މިތާވެސް ވަކި ކުލައެއް ޖައްސަވާކަށެއް ނުޖައްސަވާކަށް ޙަދީޘެއް ނުކުރައްވައޭ. ދެން ބޮޑަށް ކުރީގަ އެއްކަލަ ކަޅުކުލަ އެހާ ބޮޑަށް ބުރަވެނީ އެއީ ރާވީ އިތުރު ކޮށްލާފައި ތަންކޮޅެއް ކަމަށް. ތި ވިދާޅުވި ނޫންތަ މި ރީނދޫ ކުލަ ނުވަތަ ރަތްކުލަ؟ ރަތްކުލަ ޖައްސާށޭ. އެކަމަކު ވަކި ކުލައެއް ނުޖައްސާކަށް އަމުރެއް ނުކުރައްވައޭ. އެއީ ވަކި ކުލައެއް މަނާވިއްޔާ މި މުހިއްމު ވާނެ އެކަން އެންގެވުން. ދެން އަޞްޙާބު ބޭކަލުން، ބައެއް އަޞްޙާބު ބޭކަލުން އެ ކުލަ ނުޖެއްސެވުން އެއީ މަނާކަމުގެ ދަލީލެއް ނޫނޭ. ދެން ޖައްސަވާ އަޞްޙާބު ބޭކަލުން އެ ޖެއްސެވުން ބޮޑަށް ގަބޫލު ކުރޭ ހުއްދަ ކަމެއް ކަމަށް. އެއީ މަނާ ކަމެއް ނަމަ، އެހެން އަޞްޙާބު ބޭކަލުން، އެ އަޞްޙާބު ބޭކަލުން މަނާ ކުރައްވާނެ. ދެން އަދި އެބަ އިނދޭ މުޙައްމަދު ބުނު ޙަނަފިއްޔާ ވިދާޅުވެފާ، ތިމަންމެން އަހުލު ބައިތުންގެ ޖައްސާ ކުލައަކީ ކަޅު ކުލައޭ ވެސް. ދެން ޙަސަނުގެފާނާ ޙުސައިނުގެފާނާ ޞައްޙަ ސަނަދުން ކަޅު ކުލަ ޖެއްސެވިކަން ސާބިތު. ދެން އިބްނު ޤައްޔިމް ވިދާޅުވަނީ ބޮޑަށް އިޚްތިޔާރު ކުރަނީ އަސްލު މީހުންނަށް އޮޅުވާލުމުގެ ގޮތުން ކަޅު ކުލަ ޖައްސަންޏާ އެ ހުއްދައެއް ނުވާނެ. ވައްލާހު އަޢުލަމް. މީގަ ދެން ދެކޮޅު ވެސް އެބައޮތް. މީ އެ ގޮތެއްގެ އަސްލުގަ. ދެން އަބަދުވެސް ދޮކްޓަރުމެން މި ޝޭޚް ފައްޔާޒް ވެސް ވިދާޅުވަން ނޫންތޯ މީގެ އެންމެ ރަނގަޅު ގޮތަކީ އެ ހުން އިޚްތިލާފު މައްސަލައެއް ވެއްޖިއްޔާ އެމީހަކު ރައްކާތެރިވުމެއް ދެއްތޯ އެމީހަކު ހިންގަވާ ނުޖެހޭ ކަމަށް ވަންޏާ އެގޮތަށް. މީގަ ހެމެ އަސްލު ކަޅު ކުލަ ޖައްސާމެ ޖައްސަނީ ގޯހެކޭ ބުނުމުގެ ފުރުސަތެއް މިތާކު ނެތް އަސްލު. މި ދެން މި އަޅުން މީގަ މި ހަމަ ކުޑަކޮށް އިތުރުކޮށްލަން އެއީ. އަޅުމެން އަބަދުވެސް ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ މި ޑޮކްޓަރ އަބްޞާރު ވިދާޅުވާގޮތް ނުވަތަ އަޅުން މި ބުނެދޭގޮތް ނުވަތަ ޑޮކްޓަރ ޖަމީލާ ވިދާޅުވާ ގޮތްތަކުގެ ތެރެއިން އެކި މީހުން ތަބާވާނީ އެކި ގޮތަށް. އެއީ ކުރީ ޒަމާނުގެ ޢިލްމުވެރިން އެ ކަންތައްތަކުގަ ދެބަސްވެލައްވާފަ ހުރީވިއްޔާ މިހާރުވެސް ހަމަ އެ ފުރުސަތު އޮންނާނެ. އެހެންވީމަ އެ ކިރިޔާވެސް ފުރުސަތެއް އޮތް ކަމެއްގަ ދެން މި ހަމަ ޞުލްޙަވެރިކަމާއެކީގަ އަދި އެކަކު އަނެކަކާ ދިމާލަށް ދެންމެ އިޝާރަތް ކުރެއްވިހެން މި އެއްޗެހި ނުކިޔާ މި އުޅެވޭތޯ ބެލުން މީގެ އެންމެ މުހިއްމު. ޝުކުރިއްޔާ. ދެން އަޅުން މިހާ ހިސާބުން ސުވާލަކަށް ދާނީ އިނގޭތޯ. މި ސުވާލުގަ މި އޮންނަނީ މި ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ އެހެން އިންސާނަކާ އެއްވަރު ކުރުމަކީ އެއީ ޝިރުކު ކުރުން ކަމުގަ ހިމެނޭނެތޯ؟ މި ޝިރުކު ކުރުމަކީ މާތް ﷲ އާ އެހެން އެއްޗިއްސާ، މާތް ﷲ އަށް ޚާއްޞަ ކުރަންޖެހޭ ކަމެއް އެހެން ފަރާތަކަށް ކުރުން. އެހެންވީމަ، މި ރަސޫލު މިސާލަކަށް އަޅުކަމެއް ނަދުރެއް ބުނުން، ނޫނީވިއްޔާ މި މާތް ﷲ އަށް ޚާއްޞަ އަޅުކަމެއް ކުރުން، މި ބައެއްކަހަލަ ކަންތައްތައް މި ބައެއް ދުޢާ، އެއްޗެއް ކަމަކަށް ތައުފީޤު ދެއްވުމަށް އެދި ދެންނެވުން މި ނުކުރެވޭ ކަހަލަ ކަންތައްތައް، ނުކުރެވޭ ކަހަލަ ކަންތައްތައް. މިސާލަކަށް މި ފަޤީރަކު ގޮސް މި މުއްސަންޖެއް ކާރީގަ މި ކާއެއްޗެއް ދޭތޯ މި ކުރާ ސުވާލަކީ އެއީ ނުވާނެ މި ޝިރުކަކަށް. އެއީ އޭނަ ކުރެވޭވަރު ކަމެއް، އެއީ އޭނަ ލާރި ދެވިދާނެ. މާތް ﷲ ޚާއްޞަ ކަންތައްތަކެއް. ޚާއްޞަ ކަންތައްތަކެއް އެއީ. އިނގޭތޯ؟ އެ ރިޒުޤު ދެއްވުމުގަ ވެސް އެއީ މި އަނެއްހެން ބަހުގެ ގޮތުން ބުނާނަމަ އެ ހަމަ އޭނަ ކާންބޯން ދެނީ ދޭތޯ؟ ނަންނޯން ދެނީއޭ ފަޤީރުންނަށް. އެހެންނަމަވެސް އެހެން ނޫނޭ އެއީ އަސްލު ރިޒުޤު ލިޔުއްވާފަވަނީ މާތް ﷲ އޭ. އަދި މި އާންމުކޮށް މި ހުރިހާ ކަމެއް މި މާތް ﷲ ޤަޟާ ޤަދަރުން ހިނގާ ކަންތައްތަކެއް. ދެން އެހެން ނޫން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން މީހަކާ އެއްވަރު ކުރުމަކީ އަސްލު އެއްގޮތަކަށް ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެ ވާގޮތަކީ އެއީ މި އެހެންވެގެން ބައެއް ޢިލްމުވެރިން މި ހުންނަނީ ޑްރާމާ އެއްޗިއްސަށް ދެބަސްވެލައްވާ ބޭފުޅުން ދެން އަދި މި އެއްގޮތްވުމާ ތަފާތު ކަމެއް ކަމުގަ ވިޔަސް މި ވާހަކަ ދަންނަވާ. އެބޭފުޅުން މަނާ ކުރައްވަނީ، އެބޭފުޅުން ވިދާޅުވަނީ ބައެއް މީހުން އެ ސިފައިގަ އައިމަ ތަޞައްވުރު މުޅިން ބަދަލުވެގެން ދާނެ. އެއީ މީގެ އެންމެ މި ނޭދެވޭ ކަމަކަށް އެބޭފުޅުން ގެންނަވާ އެއްކަމަކީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްވެސް މީހަކާ އެއްވަރެއް ނުކުރެވޭނެ. އެއީ ނަބީ ބޭކަލުންނަކީ މައުޞޫމް ބައެއް، އާންމު އިންސާނުންނަކީ މައުޞޫމް ބައެއް ނޫން، ފާފަ ކުރެވޭނެ، ގޯސް ހެދޭނެ. އެހެންވީމަ، އެއްވެސް މީހަކާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްވަރެއް ނުކުރެވޭނެ. އެއީ ކަނޑައެޅިގެން މަނާ ކަމެއް. މީގަ ދެން އަނެއްކާ ރަސޫލު ބޭކަލުންނަކީ ގިނަ ޢިލްމުވެރިން ގޮތަށް އެއްކަލަ މައުޞޫމް ބައެއް. ދެން މި އެހެންވީމަ، އެބޭފުޅުންނަށް އެއްވެސް އިންސާނަކީ އެގޮތަށް ކުށްފާފައިން ސަލާމަތްވެގެންވާ ބައެއް ނޫން އެއީކީ. ދެން އަނެއްކާ ރަސޫލު ބޭކަލުން މީގެ ކޮންމެ ކަމަކަށް ތަބާވެސް ވެވޭނެ. އޭގެ މާނައަކީ އެބޭކަލުންގެ އެކަހަލަ ކުށެއް ނުހުންނާނެ. ދެން ބައެއް އިޖްތިހާދުގެ ބައެއް ނޫނީ ބޮޑަށް ރަނގަޅު ގޮތް ދޫކޮށްލެވުން މާތް ﷲ ގެ މި ކޯފާގެ ބަސްފުޅު އައުން އެއީ އެހެން ކަމެއް. ކޯފާ އިތާބުގެ ބަސްފުޅު. އިތާބުގެ ބަސްފުޅު. ދެން އޭގަ މި ނަބީ ބޭކަލަކާ ވެސް މީކަ އެއްވަރުކޮށްގެން އެ ހުއްދަ ކަމަކަށް ނުވާނެ އަސްލު. ދެން މި އިންސާނު މަސައްކަތް ކުރާނީ އެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުޅުއްވި ގޮތަށް އުޅެވޭތޯ މަސައްކަތް ކުރާނީ. އިނގޭތޯ؟ އެއީ އިންސާނުން ކުރާނެ ކަމެއް، މުސްލިމުން ކުރާނެ ކަމެއް. މިސާލަކަށް އަދި މި ނަބީ ބޭކަލެއްގެ ކިބާގަ ހުންނަ ސިފައެއް، އެ ސިފަ ހޯދުމަށްޓަކައި އިންސާނަކު މަސައްކަތް ކުރުން އެއީ ގޯހެއް ނޫނޭ. އެ ގޯހެއް ނޫން. އެ ވަރަށް ރަނގަޅު. އެ ތަބާވުމަކީ އެއީތާ. އެގޮތަށް ހަމަ އެ ކުރެވޭތޯ މަސައްކަތް ކުރުންތާ އަސްލު ފުރިހަމަ ތަބާވުމޭ ބުނެ ބަހުގެ މުރާދަކީ. ދެއްތޯ ތެދުވެރިކަން ވިޔަސް، އަމާނާތްތެރިކަން ވިޔަސް، ދެއްތޯ އެ ހުރިހާ ރަނގަޅު ސިފަތައް އެހެން ނޫންތޯ؟ ދެން އެހެން ސުވާލަކަށް ދާނީ. އިނގޭތޯ އެ ސުވާލުގަ މި އޮންނަނީ، ﷲ ނަހީ ކުރެއްވި ކަމެއް ކުރެވުމުން އަނބިމީހާ ވެސް، އަދި ފިރިމީހާ ވެސް، އަދި އެނޫން މީހަކު ވެސް މީސްތަކުންގެ ކިބައިން މާފަށް އެދުން އޮންނާނެތޯ ނުވަތަ އެދެވިދާނެތޯ މީސްތަކުން ކިބައިން؟ މީ އެހެން ބައެއް ދީންތަކުގަ އޮވޭ މި ފާދިރީން ކާރިންނާ މީސްމީހުން ކާރިން މާފަށް އެދުން. އިސްލާމް ދީނުގަ މި އެއްވެސް ކަމެއް ގޯސް ކަމެއް މާތް ﷲ މަނާ ކުރެއްވި ކަމެއް ކުރެވިއްޖީވިއްޔާ ނުޖެހޭ އެހެން މީހެއް ކައިރީ އެ ވާހަކަ ދައްކާކަށް ވެސް. އިނގޭތޯ؟ ހަމަ މި ސިއްރު ކުރުން މާތް ﷲ ފޮރުވާފައި ކަމެއް. އެހެންވެގެން ޙަދީޘެއް އޮންނާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ، އެންމެ ނުބައި މީހުންގެ ތެރޭގަ ހިމެނޭ މީހުންނަކީ ސިއްރުން މި ރޭގަނޑު އޭނަ ގޯސް ކަމެއް ކުރެވުނީމަ އަނެއްދުވަހު އެހެން މީހުން ކައިރީ ހާމަ ކުރާ މީހާއޭ. އިނގޭތޯ؟ އެހެންވީމަ މި އެއްވެސް މީހެއް ކައިރީގަ އެއްވެސް މީހަކަށް ނޭނގެންޏާ ހަމަ އެ ވާހަކަ އެއްގޮތަކަސް ދައްކާގެން ވެސް ކަމަކު ނުދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެ ސިއްރުކޮށްފަ މި ފާފަ ފުއްސަވާ ދެއްވާނެ މާތް ﷲ. މީހަކު ބޭނުމެއް ނުވާނެ، ޢިލްމުވެރިން ވެސް ބޭނުމެއް ނުވާނެ. އެހެންވީމަ ބައެއް ބޭފުޅުން މިސާލަކަށް ތިމަންނަޔަށް މިހެން ކަމެއް ވެއްޖޭ ކިޔާ ބަހައްޓާފަ އެ ވާހަކަ މި ޢިލްމުވެރި ކައިރި އަހާރުވެސް އެ ވާހަކަ ކިޔާދޭ އެއްޗެއް ނޫން. އިނގޭތޯ؟ ހަމަ މި މާތް ﷲ އަށް ތައުބާ ވީމަ، މި މާތް ﷲ އިންޝާﷲ އޭނަގެ މި ފާފަ ފުއްސަވާނެ. ދެންމެ ތި ވިދާޅުވި ގޮތަށް މީހެއް ގާތުން އަދި އެއްޗެއް އަހާ އޮޅުން ފިލުވަން އުޅުނު މި ވަގުތުގަ ވެސް އެއީ އޭނަޔަށް ކުރެވުނު ކަމެއް ގޮތުގަ ނޫން ގޮތަށް އެހެން މީހެއްގެ މިސާލަކަށް ދެއްތޯ؟ މިސާލެއް ގޮތުގަ އެހެން މީހެއްގެ ކަމެއް ގޮތުގަ އެއީ އޭނަގެ ކަމެއްކަން ދޭހަވާ ގޮތަށް ބުނުން ވެސް އަދަބާ ޚިލާފު ކަމެއް އެއީ. މަނިން ޙަދީޘްގެ އަލީގަ. އިނގޭތޯ؟ ދޮކްޓަރ. މީގަ އަޅުގަނޑު ހީވީ އަސްލުގަ ތި ވާހަކަ ދިން ސުވާލުގެ އެއްބައެއްކަންނޭ ތި ދެވުނީ. އަނެއްބައި އަޅުގަނޑު ހީވީ އަސްލުގަ ތި ސުވާލު އަސްލު ނިސްބަތް ކުރެވިފައިވަނީ އަނބިމީހާޔަށް ގޯހެއް ހެދިއްޖިއްޔާ ފިރިމީހާ ކައިރީ މާފަށް އެދެން ޖެހޭނެ ހެއްޔޭ؟ ނޫނީ އެހެން ފިރިހެނަކަށް އެހެން މީހެއްގެ އަންހެނަކަށް ގޯހެއް ހެދިއްޖިއްޔާ އެ އަންހެންމީހާ ފިރިމީހާ ކައިރީ މާފަށް އެދެން ޖެހޭނެ ހެއްޔޭ؟ މީ ކަންނޭނގެ އަސްލުގަ ބޮޑަށް މި ސުވާލުގެ މަޤްޞަދަށް އަޅުގަނޑަށް ވިސްނުނީ. މީގަ ވާގޮތީ އަސްލުގަ މި ބަދު އަޚްލާގީ ހުރިހާ އެއްޗެއް، ޒިނޭ، މި ރޯދަ، މި ނަމާދު، މި އެއްޗިއްސަކީ މާތް ﷲ ޙައްޤުތައް. މީކީ އެއްވެސް އިންސާނެއްގެ މާތް ﷲ ޙައްޤުގަ ދާންޖެހޭނީ މާތް ﷲ ދިމާލަށް ކަނޑަން. އެހެންވާތީ އަނބިމީހާޔަކީ ފިރިމީހާގެ ޙައްޤެއް ނޫން އެއްޔަކީ. ހަމައެކަނި ކައިވެނި ކުރީމާ ދެމީހުންކުރެ ކޮންމެ މީހަކަށް ވެސް ކުރިން އަދާކުރުން ލާޒިމްނުވާ ޙައްޤުތަކެއް އަދާކުރުން ލާޒިމްވަނީ ޙައްޤަކަށް ވަނީއަކީ ނޫން. އެހެންވީމާ އަނބިމީހާއަށް ވެސް ގޯހެއް ހެދިއްޖިއްޔާ، އެއީ އެކަހަލަ ބަދުއަޚްލާގީ ގުޅުން ހުރި ނޫނީ ފާޙިޝް ގުޅުން މާތް ﷲ އަށް ދަންނަވަން ޖެހޭނީ ފޮރުވާފަ. އަދި އެހެން ފިރިހެނަކަށް އެއްވެސް އެ އަނބިމީހާ ދިމާލަށް ދިޔުމުގެ ވާހަކައެއް ގޮސްގެން ނުވާނެ. ދެން ދިޔާ ވާގޮތަކީ މި ހައްތާސް ތިމާ ތިމާ އަމިއްލައަށް ފަޅާއަރުވާ. ދެން މި ކޮބާ ހެއްޔޭ ދަލީލަކީ؟ ދަލީލަކީ ޙަދީޘުލް ޢަސީފް. ދެން މިހާ މަޝްހޫރު ޙަދީޘެއް. ދެ މީހަކު އައީ، އޭގެ ތެރެއިން އެކަކު މީހުން ދެންނެވި ﷲ ގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންނަ ވާހަކަ ދެއްކުމުން އިޒުނަ ދެއްވާށޭ. ދެވީމަ ދަންނަވަނީ ތިމަންނަގެ ދަރިފުޅު މަސައްކަތް ކުރަނީ ދެން ހުރި މީހާ ކައިރީގެ މުސާރަޔަށް. މިހެން އުޅުމުގެ ތެރޭ ތިމަންނަގެ ދަރިފުޅު އޭނާ އަންހެނުންނާ ނުބައި ކަންތައް ކޮށްފިއޭ. އެމަ ފޮތުގަ އޮތް ގޮތަށް ޙައްދު ޤާއިމް ކޮށްދެއްވާށޭ ﷲ ތަޢާލާ ފޮތުގަ. ދެން ޙަދީޘް ކުރެއްވީ މި ދެން ޚުލާޞާ މި ކިޔަނީ. މި ދަންނަވާލަނީ. މީނަގެ އެ ފިރިހެން ދަރިފުޅު ގައިގަ 100 އިންފާރު ޖަހާފަ އެއް އަހަރަށް އަރުވާލާށޭ. ދެން ކައިރީގަ އިންނެވި އަޞްޙާބު ބޭކަލަކަށް އުނައިސުލް އަސްލަމީއަށް ޙަދީޘް އުނައިސޭ މާދަމާ މީނަގެ އަންހެނުން ކައިރިއަށް ދާށޭ. ގޮސް ސުވާލު ކުރާށޭ. ކުރެވުނުތޯ؟ އެކަން ކުރެވުނުތޯ؟ އާއެކޭ ދަންނަވައިފިއްޔާ ރަޖަމް ކުރާށޭ. އޭގެ މާނަ ނޫނެކޭ ބުނެފިއްޔާ ދޫކޮށްލާށޭ. މިތަނުގަ ދެން ވާގޮތަކީ އަސްލުގަ ހަމަ އެއީ ޙައްޤަކަށް ވާނަމަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާނެތާ އޭ މިވެނި މީހެކޭ ތިބާގެ ދަރިފުޅަށް ކައިރީގަ ބުނާށޭ، މީނަގެ ޙައްޤަކަށޭ ތިއެރީ ޙައްޤު ކަނޑާށޭ. އެ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވާޖިބްވާނެ މިކަހަލަ ތަންތަނުގަ އެކަހަލަ ކަމެއް އޮތިއްޔާ ވިދާޅުވެ ދެއްވަން ލާޒިމް ވާނެ. އެހެންވީމަ އިތުރު އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ޙަދީޘް ނުކުރެވުމުން އޭގެ މާނައަކީ އަނބިމީހާއަކީ ފިރިމީހާ ޙައްޤެއް ނޫނޭ. އެކަހަލަ ގޯހެއް ހެދިއްޖިއްޔާ މި ފިރިމީހާ ކައިރީ މާފަށް އެދޭކަށް ނުޖެހޭނެ، މާތް ﷲ ޙަޟްރަތަށް އެދެން ޖެހޭނެ. ދެން އަނެއްކާ އަނެއް ތަންކޮޅަކީ މި ކައިވެނި ކޮށްގެން ހުރެ އަނބިމީހަކަށް އެކަހަލަ ފާޙިޝް ޢަމަލެއް ކުރުނަސް ކައިވެނި ރޫޅިގެން ވެސް ނުދާނެ. ކައިވެނި ރޫޅިގެން ވެސް ނުދާނެ. އެއާ ކައިވެނި ކުރި ދެން ފާފައެއް ކުރީ، ދެން މާތް ﷲ އަށް ތައުބާ ވާނީ. ދެން އެކަމަކު މި ވާހަކައަކީ އެކަހަލަ މައްސަލައެއް ދަރިއެއް ވިހައިގެން ފިރިމީހާ ޝައްކުވަންޏާ، ދެން ލިޢާނާ ހަމައަށްތާ ދާން ޖެހޭނީ އިންކާރު ކުރަންޏާ. މި ދޮކްޓަރ ތި ވިދާޅުވި އަޅުގަނޑަށް ހީވަނީ ހަމަ މީގެ ދެން އަސްލު މި ސުވާލުގެ އަސްލު މަފްހޫމު. އެހެންނަސް އަޅުގަނޑަށް ވިސްނުނު ގޮތެއް ދަންނަވަންތަ؟ އަޅުގަނޑަށް މި ވިސްނުނީ މި ދޭތެރެއަކުން ދެން ރާއްޖޭން ބޭރު ކޮންމެސް މީހަކު ދެއްތޯ އެކަހަލަ ދީނުގަ މަނާ ކުރައްވާފައިވާ ކަމެއް ކުރެވިގެން އޭނަ އޮތް އާއްމުންގެ ކިބައިން ތިމަންނަ މާފު ކޮށްދޭށޭ ބުނެފަ. އިނގޭތޯ؟ ފަހަރެއްގަ އެކަމާ ގުޅުން ކަމަށް ހުރިސް ކަމަކީ ކަމަށް ފައްޔާޒް އެ ވިދާޅުވީ އެހެން ވެއްޖިއްޔާ އެއްވެސް މީހަކަށް މީސްތަކުން ކިބައިން މާފަކަށް ނުވެ އެދޭނެ. މާފު ކޮށްދެއްވާ ފަރާތަކީ، ފާފަ ފުއްސަވާ ފަރާތަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ. އެ ޙައްޤަކީ މާތް ﷲ. މިސާލަކަށް އަޅުގަނޑު ޑޮކްޓަރ ޖަމީލްގެ ޙައްޤަކަށް އެރުމަށްފަހު ފައްޔާޒް ކައިރީ މާފަށް އެދެން ދިޔަ ރީއްޗެއް ނޫނެއްނު. ނުވާނެ، އެހެން އެހެނެއް ނުވާނެ. އެ މާތް ﷲ ޙައްޤަކަށް އެރުނީމަ މާތް ﷲ އާ ދިމާލަށް އަޅުގަނޑުމެން ދާން ޖެހޭ. އެއީ ތައުބާވުން. ދެން ބައެއް ފަހަރަށް އަޅުގަނޑަށް ހީވަނީ އެހެން ދިމާވާ ސަބަބަކީ އަޅުގަނޑުމެން އެހެން މީހުން މި މާތް ﷲ ގެ ޙައްޤު އަޅުގަނޑުމެންގެ ޙައްޤެއްގެ ގޮތުގަ މި ބަލައިގަނެގެން އުޅެންޏާ ވެސް އެހެން ދިމާވާނެ ބައެއް މުޖްތަމަޢުތަކުގަ. އިނގޭތޯ؟ އެހެންވީމަ އެ މާތް ﷲ ގެ ޙައްޤު މާތް ﷲ ދޫކޮށްލާފަ، މި ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ޙައްޤުގެ ވާހަކަ ހަމައެކަނި ދެއްކީމަ އެ ރަނގަޅުވާނެ. އެހެން ނޫނީވިއްޔާ އޭގަ ނޭދެވޭ އަސަރު ކުރާނެ. ވާގޮތަކީ މުޖްތަމަޢުތަކުގަ މި ނޭދެވޭ އަސަރުތަކުގެ ތެރެއިން ބައެއް ފަހަރަށް އެ ނޭދެވޭ ވިސްނުން އެ އަންނަނީ. އަންނަނީ ދެއްތޯ. މިހާ ހިސާބުން ޔޫސުފްފާނުގެ ވާހަކަ. ކުރީ ރޭ ވަކި ހިސާބަކުން ގޮސް އަދި މިރޭ އަޅުގަނޑު ފަށަން އޮތީ إذ قالوا ليوسف. ޔޫސުފްގެފާނު މި ޔޫސުފްގެފާނު އަޚުން ދެންނެވިއޭ، ޔޫސުފްގެފާނާ ޔޫސުފްގެފާނު އަޚް ދެކެ ތިމަންމެންގެ ބައްޕަ މާބޮޑަށް ލޯބިވެ ވަޑައިގަންނަވައޭ. ونحن عصبة، ތިމަންމެންނަކީ ހަމަ ވަރުގަދަ ބޮޑު ޖަމާޢަތެކޭ. إن أبانا لفي ضلال مبين، ހަމަ ކަށަވަރުން ތިމަންމެންގެ ބައްޕާފުޅު ވަނީ މި ކަނޑައެޅިގެން ހުރި ގޯހެއް ހައްދަވާފައޭ. ދެން ޟަލާލު މި އަންނަނީ މަގުފުރެދުމަށް. އެކަމް މި ދެން އެބަ އާދެ އަސްލުގަ ތަފްސީލު އޭގެ. ދެން މި ގޮތަށް މި ބުނަން މި ޖެހުނީ އަސްލު ހަސަދަވެރިކަން މިއައީ. ހަސަދަ، ފުރަތަމަ ހަސަދަ މީ ވަރަށް ނުރައްކާ އެއްޗެއް. އެހެންވީމަ ހަސަދައިގެ ނުރައްކާތެރިކަން އަދި ފަހުން އެބަ އާދެ. ހަސަދަޔާ ޣިބްޠާޔާ ދޭތި އިންނާނެ. ހަސަދަޔަކީ ހަމަ ކަނޑައެޅިގެން ޙަރާމް އެއްޗެއް. ހަސަދަޔަކީ އެހެން މީހަކަށް ލިބިފައި އޮތް ނިޢުމަތެއް، އެމީހަކު އަތުން ބީވެ ނެތި ގޮސްފާ ތިމާޔަށް ލިބުމަށް އެދޭ މީހާ އެ ހަސަދަވެރިވަނީ. އަނެކަކު އަތުން ނެތިދިޔުމަށް އެދޭނެ، ތިމާޔަށް އެ ލިބުމަށް ވެސް އެދޭނެ. މީ ހަސަދަ، މީ ޙަރާމް ކަމެއް. އޭގެ މިސާލެއް ދެވިފާނެތަ؟ މިސާލަކަށް މީހަކު ވަރަށް މުއްސަނދި، ނޫނީ ވަރަށް ކުއްޖަކު މޮޅި. އަބަދުވެސް އަނެކަކު ހިތަށް އަރަނީ އޭނަ ދަށްވެފާ ތިމަންނައަށް އެ ދަރަޖަ ލިބޭ ނަމަ ވަރަށް ރަނގަޅު. ދެން މީގަ ދެ ކަމެއް އޮވޭ. އެއްކަމަކީ ހަސަދަ، އަނެއްކަމަކީ އެސްފީނާ. މި ދެ ކަމަކީ އިންސާނުން އަތުން ފައިން ކުރީމާ އަނެކަކަށް އުނދަގޫވާ ކަންތައްތަކެއް ނޫން މި އޮންނަނީ. އެއްކަމަކީ ދުލުން ބުނާ އެއްޗެއްގެ ސަބަބުން އެއީ އެސްފީނާ. މާޝާﷲ ނުބުނެ. ދެވަނަ އެއްޗަކީ ހިތަށް އަބަދުވެސް ހިތުގަ އޮންނަނީ އެ މީހަކަށް ގެއްލުން ވާށޭ. މީގެ ސަބަބުން އޭނަ އަސަރު ކުރަނީ. އެހެންވެ ޤުރުއާނުގަ ﷲ ތަޢާލާ އަންގަވާ އިރްޝާދު ވެވަނީ، ومن شر حاسد إذا حسد، ހަސަދަވެރިންގެ ނުބައިކަމުން ވެސް އިބަރަސްކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެމެ. އެ މި ހަސަދަޔަކީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް. ދެން މި ޣިބްޠާ. ޣިބްޠާއަކީ ހުއްދަ. ހަސަދަ މި ވައްތަރުގެ ހުއްދަ. އެ ޣިބްޠާގަ މީހާ ހިތަށް އަބަދުވެސް އަރާނީ، އެ ކުއްޖަކު ވަރަށް ތިމަންނަވެސް މޮޅުވާނަމަ ކިހާ ރަނގަޅުވާނެ. އަނެކަކު މޮޅު ނުވާކަށެއް، އެ ނިޢުމަތް އަނެކަކު އަތުން ގެއްލިދާކަށެއް ދުވަހަކުވެސް އޭނަ ހިތަކަށް ނާރާނެ. އެ މިގޮތަށް ވެއްޖިއްޔާ މައްސަލައެއް ނޫން. މީގެ ނުރައްކާތެރި ކަމަކީ، އިބިލީސް އާދަމުގެފާނަށް ހަސަދަވެރި ނަތީޖާއަކީ ކޮބައިތަ؟ ﷲ ތަޢާލާ ކިޔަމަންތެރިކަމުން ބޭރުވެގެން ދިޔުން. ޤާބީލު ހާބީލަށް ހަސަދަވެރިވި ނަތީޖާއެއް ކޮބާ؟ ޤަތުލު. މިތާވެސް މި ހަސަދަ މި އަންނަނީ اقتلوا يوسف، މަރާލާށޭ. އެމަ ހަސަދަ މީ ވަރަށް ނުރައްކާ އެއްޗެއް އަސްލުގަ. ދެން ސުވާލަކީ މި ހަސަދަ ފިލުވަން ހަދާނީ ކިހިނެއް ހެއްޔޭ؟ މިޔަކީ ފަސޭހައިން ފިލާ އެއްޗެއް ނޫން. އޭގެ ސަބަބަކީ އަސްލުގަ މި ކުދިން ހަސަދައިގެ ވެރި ވެގެން ޔޫސުފްގެފާނު ދެން މިމީހުން ހިތުން މަރާލީތަ؟ އޭގެ 40އަކަށް 25އަކަށް އަހަރު ފަހުން މިސްރަށްތަ މީހުން ދިޔައީ. ދެން އެ ވާހަކަ ފަހުން އެބަ އާދެ. އައިސް ފުރަތަމަ ފަހަރު ކާއެއްޗިހި ތަކެތި ހިފައިގެން ދިޔައީ. ދެވަނަ ފަހަރު ޔޫސުފްގެފާނު ވިދާޅުވި ކޮއްކޯފުޅު ގޮވައިގެން އަންނާށޭ. ކޮއްކޯފުޅު ގޮވައިގެން އައީ. ޔޫސުފްގެފާނު ކޮއްކޯފުޅު ސާމާނުތަކުގެ ތެރެއަށް މިނަން ގެންގުޅޭ ތަށިކޮޅު ލެއްވި. ލެއްވީ ދެ މީހުން ފުރައިގެން ދިޔައީ. ގޮސް މި ޚުލާސާ މި ކުޑަކުޑަކޮށް މި މުސްތަޤްބަލަށް އަންނާތީވެ. ދެން ފަހުން ޔޫސުފްގެފާނު ދެން މި ދިޔަ ބަޔަކު ގޮސް ޗެކް ކުރި އިރު، ކޮއްކޯފުޅުގެ ސާމާނުތަކުގެ ތެރެއިން އެ ތަށި ނެގުނީމަ މި ކުދިން ބުނީ ކީކޭ؟ قالوا إن يسرق فقد سرق أخ له من قبل. މީނަ ވައްކަން ކުރިޔަ މީ މާ ބޮޑު ކަމެއް، މީ ކުރިން މީނަގެ ބޭބެ ވެސް އޮތީ ވައްކަން ކޮށްފައި. މީހުން ހިތުން 25 އަހަރު ކުރިން މަރުވެފައި މީ ކަދެނެސް މީ ވަގަށް ގޮވަން ފެށީ. ހިތަކުން ނުދިޔަތަ އެ ފިލައިގެންނެއް. އެ މި ހަސަދަ މީ ވަރަށް ނުރައްކާ އެއްޗެއް. ދެން މީގަ ޙަދީޘެއް އިނދޭ. އެއްދުވަހަކު ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ދެން މި މަޖިލީހަށް އަންނާނީ ސުވަރުގެ ދާނެ މީހެކޭ. އަޞްޙާބު ބޭކަލަށް ވުޟޫ ކޮށްލައިގެން ތުނބުޅިން ވެސް އެއްކަލަ އިސްތަރި ފެންތައް ވެސް ފައިބަ ވުޟޫ ކުރި ގޮތަށް ފައިވާން ވެސް ކީލިފަތް ދަރަޖަ ޖައްސަވާލައްވައިގެން އެ ބޭކަލަށް ގޮސް މަޖިލިސްގެ އެންމެ ފަހަތުގަ އިށީނދެ ވަޑައިގަތީ. މަޖިލިސް ނިމުނީމަ އެ ބޭކަލު ވަޑައިގަތާ ވަޑައިގަތީ. ދެވަނަ ދުވަހު ޙަދީޘް ކުރެއްވީ، ދެން މި މަޖިލީހަށް ވަޑައިގަންނަވާނެ ސުވަރުގެ ވަޑައިގަންނަވާނެ ބޭކަލެކޭ، ހަމަ އެ ބޭކަލަކު. ތިންވަނަ ދުވަހު ހަމަ އެ ބޭކަލަކު. ދެން ޢަބްދުﷲ ބުނު ޢަމްރު ބުނުލް ޢާޞް ވިދާޅުވަނީ، ތިމަން ކަލޭފާނު ހިތްޕުޅަށް އަރާ ވަޑައިގަތޭ، މި ބޭކަލަކު ކުރައްވާ ޢަމަލެއް ވެސް އެބަޖެހޭ ބައްލަވަން. ދެން އެ ބޭކަލަކާ ވާހަކަ ދައްކާ މެހުމާނަކަށް ވެގެން، އެ ބޭކަލެއްގެ ގެކޮޅުގަ މި މަޑުކުރެއްވި. ތިން ރޭ ވަނީ. މި އަވަން ތި މި ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ، ޢަބްދުﷲ ބުނު ޢަމްރު ބުނުލް ޢާޞް އެގޭ ވަންނަވަން ވެގެން ވިދާޅުވީ، އެ ބައްޕަޔާ މި ޒުވާބުކޮށް ހަދާފައޭ މި އައީ، އެހެންވީމަ ގެއިން ނެރެލާފިޔޭ، މި ބަހައްޓަދީފާނަން ހެއްޔޭ؟ ދެން މި ގޮތަކީ، ތިން ދުވަސް ވީއިރުވެސް އައްޟަބި ވިދާޅުވި ތިމަންކަލޭގެފާނު ކުރައްވާ ޢަމަލަށްވުރެ އިތުރު އެއްވެސް ޢަމަލެއް އެބޭކަލަކު ކުރައްވާ ތަނެއް ފެނިވަޑައެއް ނުގަތޭ. އެހެންނަސް އެއްކަމެއް އޮވޭ. އެ ރޭގަނޑު ދަންވަރުވެސް ހޭލެވިއްޖެ އަނެއްކާވެސް އޭނާ މާތް ﷲ ޒިކުރު ކުރަމުން ކުރަމުން ނިދާފާނެ. ދެން ތިން ދުވަސް މަތިން، ދެން ތިން ދުވަސް ނިމުނީތަ؟ ދެން ދަމުން ތިމަންކަލޭގެފާނު ދަންނަވައިފި. މި ސަބަބަށްޓަކައި މި އައީ ތިން ދުވަސް މަތިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިގޮތަށް ޙަދީޘް ކުރެއްވިޔަސް ކަލޭގެފާނު ވަޑައިގަތީ. އެހެންވީމަ ކަލޭގެފާނު ކުރައްވާ އަޅުކަމެއް ހޯއްދަވަން ވެގެންނޭ މި ތިމަންކަލޭގެފާނު ވަޑައިގަތީ ހަގީގަތަށް. ދެން އެބޭކަލުން ވިދާޅުވި އައްޟަބި ދެން ތި ފެނިވަޑައިގަތީ ތިމަންކަލޭގެފާނު ކުރައްވާ ޢަމަލުތައް. ދެން އައްޟަބި ވިދާޅުވި ތަންކޮޅެއް ދުރަށް ތިމަންކަލޭގެފާނު ވަޑައިގަތީމަ އެބޭކަލުން ގޮވާލައްވާފަ ވިދާޅުވި އައްޟަބި އަދި އެއްކަމެއް އެބައޮތޭ. ކޮންކަމެއް ހެއްޔޭ؟ އެބޭކަލުން ވިދާޅުވި އައްޟަބި އެއް ރޭސް ތިމަންކަލޭގެފާނު ނިދި ނުކުރައްވައި މުސްލިމުންނާ މެދު ހިތްސާފު ކޮށްލާފަ ނޫނީކަށް އައްޟަބި ވިދާޅުވި ތިޔަ ތިމަންމެންނަށް ނުވާ ކަމެކޭ. އެމަ ހިތްސާފު ކުރަން އެބަޖެހޭ. ދެން ހިތްސާފު ކުރަނީ ކިހިނެއް ހެއްޔޭ؟ ހިތްސާފު ކުރަން މީގަ ދެން ހެދޭނެ ގޮތަކީ މިއަޅާގެ އިރަސްކަލާކޯއޭ، މިއަޅާގެ ފަރާތުން މީހަކާ މެދު ގޯސް ވާހަކައެއް ދެކެފަ ވެއްޖެ، އެމީހަކު ފާފަތައް ފުއްސަވައިދެއްވާނދޭ، އެމީހަކަށް މާފުކޮށްދެއްވާނދޭ. މިއަޅާޔާ މެދު މީހަކު ވާހަކަ ދައްކާފަ ވެއްޖެ، އެމީހަކަށް މާފުކޮށްދެއްވާފި. ކޮންމެ ރެޔަކު މިގޮތަށް ދެން މި ހިތްހަމަނުޖެހޭ މީހުންނާ މެދު ދުޢާ ކުރަން ފަށައިފިއްޔާ، އެބައި އިރާދަކުރެއްވިއްޔާ ފިލައިގެން ހިނގާދާނެ. އެހެންވީމަ އަސްލުގަ މި ހަސަދަ ފިލުވާނެ ގޮތް. އެމަ ހަސަދައިގެ މި ނުރައްކާތެރިކަން އެނގިއްޖެ، މާތް ﷲ ކިޔަމަންތެރިކަމުން ބޭރުވީ، ޤަތުލު ކުރާ ހިސާބަށް ދިޔައީ. ދެން މީގަ ހަސަދަވެރި ސަބަބަކީ ކޮބާ ހެއްޔޭ އަސްލު؟ މީގަ އެ ޔަޢުޤޫބުގެފާނު ދެ ކުދިންނަށް އެނގުނީ މި ޔޫސުފްގެފާނު ދެކެ މާބޮޑަށް އޯގާތެރިވެ ވަޑައިގަންނަވަނީއޭ. މީގަ ދެން އެ ވާހަކަ ދިޔަ ބާދެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ތިޔަބައިމީހުން ދަރީންގެ މެދުގަ ހަމަހަމަ ކުރާށޭ. އެހެންނޫނީ ވާގޮތީ ދަރީންގެ މެދުގަ ކިހިނެއް ވަނީ؟ އެއްކަލަ ހަސަދަވެރިކަން އުފެދެނީ. އެހެން ޙަދީޘެއްގަ ޙަދީޘް ކުރައްވަނީ ތިމަންކަލޭގެފާނު ދަރީންނަށް އިސްކަން ދެއްވާނަމަ އަންހެން ދަރީންނަށް އިސްކަން ދެއްވީމު. އެކަމަށް ވެސް އިތުރު އެކަމަށް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުރައްވާ، ހަމަހަމަ ކުރެއްވި. ދެން ހަމަ އެގޮތަށް މި އަޞްޙާބު ބޭކަލަކު މި ރަސޫލު ކުރިފުޅު މަތީގަ ވަޑައިގެން އޭނަގެ ފިރިހެން ދަރިފުޅު އައިމަ ދޮންދީފަ ބޭންދީ، އަންހެން ދަރިފުޅު އައިމަ އެކަމެއް ނުކުރައްވާ. ޙަދީޘް ކުރޭ ހަމަ ހަމައެއް ނުކުރޭ. އެހާ ކުދި ކުދި ކަންތަކުގެ އެއް ކުއްޖާ އެއްދަރިއެއްގައި ބައްދާލާފިއްޔާ ލޯބިކޮށްލާ އަނެއްދަރީގަ ހަމަ އެކަން އެބަ ކުރަންޖެހޭ އެކުދިން ފާހަގަ ކުރާނެ. އެހެންވީމަ އޯގާތެރިވުން ވަރަށް މުހިއްމު. އެއްފަހަރު މިވީ ގޮތަކީ ޢުމަރުގެފާނު ގެކޮޅުގަ އޮންނަވަނިކޮށް މި ޢުމަރުގެފާނު ގަވަރނަރެއް ޢުމަރުގެފާނު ގެކޮޅަށް ވަޑައިގަތީ. ވަޑައިގެން އިރު ވާގޮތަކީ ޢުމަރުގެފާނު ކާފަ ދަރިންތައް ތި ޢުމަރުގެފާނު ބަނޑުމައްޗަށް އަރާ ތިބީ ކުޅެނީ. ދެން ޢުމަރުގެފާނަށް އޭނަގެ މޫނުމަތިން ފެނިވަޑައިގެންފި އޭނަ ހިތްހަމައެއް ނުޖެހުނުކަން މިހެން އުޅޭތީ. ދެން ޢުމަރުގެފާނު ވިދާޅުވަނީ ތިބާ ކިހިނެއް ހެއްޔޭ ކަންތައް ކުރައްވަނީ ގެޔަށް ވަދެފަ؟ ދަންނަވަނީ އަމީރުލް މުއުމިނީން ތިމަންނަ ގެޔަށް ވަދެފި، ގެޔަށް ވަންނައިރަށް ވާހަކަ ދައްކަ ދައްކާ ހުންނަ މީހަސް ވާހަކަ ހުއްޓާލާނެ. ވިދާޅުވި ހަނދާން ކުރާށޭ، އަމިއްލަ ދަރީންނާ މެދު އޯގާތެރި ނުވެވުނު މީހަކަށް ރައްޔިތުންނާ މެދު ވާނެ އޯގާތެރިއެއް ނޯންނާނެ. އެ ހިސާބުން ކައިލި ގަވަރނަރު ވަކިކޮށްލީއޭ. އެމަ ކުޑަކުދިންނަށް އޯގާތެރިވުން މީ ވަރަށް މުހިއްމު. އަޅުގަނޑު އަބަދުވެސް ކިޔާ އެއްޗެއް މީ. މިސްކިތަށް އަރާފަ އުޅޭ ކުޑަކުދިން ސަކަރާތް ޖަހަން ފެށީމާ، އެކުދިންނާ ދިމާލަށް ހަޅޭއް ނުލަވާށޭ، މުސްތަޤްބަލަށް މިސްކިތަށް އަރާނެ ކުދިން ކޮންބައެއް؟ އެކުދިން މިސްކިތަށް އަރާނީ. އެމަ އެކުދިންނަށް އެއްޗިހި ނުކިޔާށޭ، ރީތިކޮށް ބުނީމާ އެކުދިން ބަސް އަހާނެ. ދެން މި ހަސަދަ މި ކީއްވެގެން މިކަން ކުރަންވީ؟ އެކެއްޗަކީ އެކުދިން ގަބޫލު ކުރާ ގޮތުގަ އުމުރުން އެކުދިން ދޮށީ. އެމަ އިސްކަން ދޭން ޖެހޭނެ. ދެވަނަ ކަމަކީ ތިމަންމެންނޭ ބާރުގަދައީ، ބައްޕާފުޅުގެ ހުރިހާ މަސްލަހަތަށް ފައިދާ ހުރި މަސައްކަތް މިކުރަނީ ތިމަންމެންނޭ. ހުރިހާ މުސީބާތްތަކާ އެއްޗިހި ދުރުކުރަނީ ތިމަންމެންނޭ. އެހެންނަމަވެސް މިކަންތައް ކުރާއިރުވެސް ބައްޕާފުޅު މި އިސްކަން ދެއްވަނީ ޔޫސުފްގެފާނަށާ އެކަލޭގެފާނުގެ އަޚުއަށޭ. އެހެންވެގެންނޭ މި ކުދިން މި ބުނަން މި ޖެހުނީ إن أبانا لفي ضلال مبين، ތިމަންމެންގެ ބައްޕަ ވަނީ ވާހަކަ މިކަމުގަ ނޫން ހައްގުން އެއްކިބާ ވެ ވަޑައިގެންފައި. ދެން މީގަ އަސްލުގަ މި ސުވާލަކީ ކީއްވެގެން ހެއްޔޭ؟ ދެން ޔަޢުޤޫބުގެފާނު އެހެން ކީއްވެގެން ހެއްޔޭ ހެއްދެވީ؟ މީގަ ޢިލްމުވެރި ވިދާޅުވަނީ މި ލޯތްބަކީ އިންސާނާ ކޮންޓްރޯލް އޮންނަ އެއްޗެއް ނޫން މީކީ. އެތަންކޮޅު މި އަންނަނީ. ކޮންޓްރޯލް އޮންނަ ނަމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދެން މި ދަރިފުޅާ ބައްޕަޔާ ދެމެދު އޮންނަ ލޯބި އެހެން ވައްތަރެއްގެ ލޯތްބެއް. މި އަނބިމީހާ ފިރިމީހާ ދެމެދު އޮންނަ އެހެން ވައްތަރެއްގެ ލޯތްބެއް. މާތް ﷲ އާ އިންސާނާ ދެމެދު އޮންނަ ލޯތްބަކީ އެހެން ވައްތަރެއްގެ ލޯތްބެއް. އެ ވާގޮތަކީ އަސްލުގަ މީވެސް އިޚްތިޔާރީ ލޯތްބެއް ނޫން. މާތް ﷲ އާ ދެމެދުގަ މި އޮންނަނީ އިޚްތިޔާރީ ލޯބި. ދެން އައިސް މި އަނބިމީހާ ފިރިމީހާ ދެމެދުގަވެސް މި އޮންނަނީ އިޚްތިޔާރީ ލޯތްބެއް ނޫން. އެހެންވެގެން ދާ އެއްކަލަ ބަރީރާގެ މައްސަލައިގަ މުޣީސް މި އުޅެނީ ދެ އަޅުން މި ބަރީރާ މުޣީސާ. މުޣީސަކީ އެފްރިކާ މީހެއް. ބަރީރާ މި އިރާގުގެ ރީތި އަންހެން ކުއްޖެއް. ކައިވެނިކޮށްގެން އުޅެނީ ދެމީހުން ދެ އަޅުން. ބަރީރާ ކުރިން މިނިވަންވި. މިނިވަންވި އިސްލާމީ ޝަރީޢަތު އޮންނަ ގޮތުގައި އަންހެން ކުއްޖެއް އިޚްތިޔާރު ދެވޭނެ ކާވެނިކޮށްގެން އުޅޭނީތޯ ނޫޅޭނީތޯ. އެއާ ބަރީރާ، ޢާއިޝަތުގެފާނު ބައްލަވައިގަތީމަ ބަރީރާ ކާވެނި ކެންސަލް ކޮށްލެވި. ކެންސަލް ކޮށްލި މުޣީޘް މި ހަދާ ގޮތަކީ ބަރީރާ ފަހަތުން ބަރީރާ ދެކެ ވާ ލޯބި މަދީނާގެ މަގުތަކުގަ އޭނަގެ ފަހަތުން ހިނގަނީ ރޮމުން ރޮމުން. ދެން ރަސޫލު ޙަދީޘް ކުރައްވަނީ ޢައްބާސްގެފާނަށް ބައްލަވާށޭ މުޣީޘް ބަރީރާ ދެކެ ވާ ލޯބި. ބޮޑު ފިރިހެނެއް މި ހިނގަނީ އަންހެން ކުއްޖެއް ފަހަތުން. ދެން ރަސޫލު ޙަދީޘް ކުރަނީ ބަރީރާއޭ ދެން މުޣީޘާ ކާވެނި ކުރަންވީ ނޫން ހެއްޔޭ އެނގިއްތަ؟ ރަސޫލު ފެނިވަޑައިގަންނަވި ކަންތައް. ބަރީރާ ދަންނަވަނީ ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތީ އަމުރުފުޅެއް ހެއްޔޭ ނުވަތަ މަޝްވަރާއެއް ހެއްޔޭ؟ އަދި ސިރު މަޝްވަރާއެކޭ. އެހެން ވެއްޖެކަން ތިމަންނަ ކާވެންޏެއް ނުކުރާނަމޭ. އެ ވާގޮތީ މި އިޚްތިޔާރީ އެއްޗެއް އެބައި މި އަސްލު ޔަޢުޤޫބުގެފާނު ވެސް މި އަސްލުގަ މި ވީގޮތް އެއީ. އޭކީ އިންސާނާ އިޚްތިޔާރު ނެގި އެއްޗަކަށް ﷲ ތަޢާލާ ޢަޒާބެއް ނުދެއްވާނެ. މި ތި ވިދާޅުވީ ބަރީރާ މުޣީޘް ދެކެ އަނެއް ލޯބި ނުވަނީ. އެކަމަކު މުޣީޘް މުޣީޘް ބަރީރާ ދެކެ ލޯބި ވަނީ. އެހެންނަމަވެސް ދެމީހުން ދެން ތަފާތުކަން ވަންޏާ އެކަމެއް ނުކުރެވޭނެ ތެދެއްތަ؟ ދެން މި އަންނަނީ އަނެއް ސުވާލު. ޔަޢުޤޫބުގެފާނަކީ ނަބީ ބޭކަލެކޭ. ކިހިނެއް ވެގެން ހެއްޔޭ ޔަޢުޤޫބުގެފާނު އެ ކުރައްވާ ކަންތައްތަކަށް މިކުދިންނަށް އިޢުތިރާޒު ކުރެވެނީ؟ ދެކޮޅު ހެއްދެވެނީ ކީއްވެގެން ހެއްޔޭ؟ އެއްގޮތަކީ އެކުދިން ޔަޢުޤޫބުގެފާނު ނަބީ ބޭކަލެއް ކަމަށް އީމާން ނުވަނީ ހެއްޔޭ އެނގިއްތަ؟ އީމާން ނުވަންޏާ ކާފިރުން އެކުދިންނަކީ. އަނެއްގޮތަކީ އެކުދިން ދެން ހުރިހާ މީހުން އެކުދިން އީމާން ވާކަން. އެހެންވީމަ ޔަޢުޤޫބުގެފާނު އީމާންވެގެން. އެހެންނަމަވެސް އެކުދިން ގަބޫލު ކުރާ ގޮތުގަ އެ އިޖްތިހާދީ މައްސަލައެކޭ، އިޖްތިހާދީ މައްސަލައިގަ ޔަޢުޤޫބުގެފާނު އެންމެ ރަނގަޅަކަށް ނޫނޭ އެ ކަންތައް ކުރެއްވެނީކީ. އެކަމާއި އަސްލު އެކުދިން ދެކޮޅު އެ لفي ضلال مبين އެ ދުނިޔަވީ މަސްލަހަތުގަ އެންމެ ފުރިހަމައަކަށް ނޫނޭ އެ ގެންދަވަނީކީ. ދެން ސުވާލަކީ މި ކީއްވެގެން ހެއްޔޭ ޔަޢުޤޫބުގެފާނު ޔޫސުފްގެފާނު ދެކެ އެހާ ލޯބިވާންވީ؟ މީގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެކެއްޗެއް އެއްކަމަކީ ޔޫސުފްގެފާނާއި ކޮއްކޯފުޅާ މި ދެކުދިން ކުޑައިރު، އެކުދިން ތުއްޕުޅުއިރު މަންމާފުޅު ނިޔާވެއްޖެ. އެއްކަމަކީ އެއީ. އަނެއްކަމަކީ ޔަޢުޤޫބުގެފާނަށް ފެނިވަޑައިގަންނަވައި މުސްތަޤްބަލް ޔޫސުފްގެފާނަކީ އާދަޔާ ޚިލާފު ކުއްޖެއް ނޫންކަން. ތިންވަނަ ކަމަށް މިއަންނަނީ އާދަޔާ ޚިލާފު ކުއްޖެއްކަން. ކުއްޖެއްކަން. ދެން ތިންވަނަ ކަމަކީ އަސްލުގަ ޔޫސުފްގެފާނު ތުއްޕުޅުއިރުވެސް އެހެން ކުދިންގެ ނިސްބަތުން ޔަޢުޤޫބުގެފާނު ޚިދުމަތް މާ ބޮޑަށް ކުރައްވަނީ ކަމަށް ވުން ވެސް އެކަށީގެން ވެޔޭ އެނގިއްތަ؟ އައި ޑޮކްޓަރ މިހާ ހިސާބުން އަޅުގަނޑު އަނެއްކާ ސުވާލަކަށް ޖެހިލާނަން އިނގޭތަ؟ މި ސުވާލަކަށް މި އޮންނަނީ މޫސާ ޢަލައިހިއްސަލާމް ކޮންމެ ރެއަކުވެސް ފުރާނަ އެޅުއްވޭ ވާހަކަ އެއީ ޞައްޙަ ވާހަކައެއްތޯ؟ ޙަދީޘުގައި އެގޮތަށް ވާރިދުވެފަ އޮންނަ ވާހަކަ އަޑުއަހަމެ. މީގަ އެގޮތަކަށް ފުރާނަ ކޮންމެ ރެޔަކު އެޅުވޭ ކަމަކަށް އެގޮތަކަށް އަޅުގަނޑަކަށް އެނގިފަކާނެ، އަދި ޙަދީޘް ވެސް އަޅުގަނޑަކަށް އެނގިފަކާނެ. މީގަ މި އޮންނަ ގޮތަކީ އިންސާނާ ފުރަތަމަ ވަޅުލުމާ އެއްކޮށް ހަމަ ފުރާނަ އަލުން ހަމަ މިގޮތަށް އަޅުއްވަނީ. އަޅުއްވާފަ ކަށްވަޅުގަ ވާހަކަ ދެވަނަ ފުރާނަ ކަށްވަޅުގަ ހަމަ ސުވާލު ކުރުވާ ހަމަ މިތިބެނީ މިގޮތަށް. ސުވާލު ކުރުމަށް އަނެއްކާވެސް ފުރާނަ ގެންދަވަނީ. އެހެންވީމަ އިތުރަކަށް ދެން ފުރާނަ އެޅުއްވޭ ކަމަކަށް އެގޮތަށް އެނގިފަކާނެ. ދެން އަސްލުގަ ނަބީ ބޭކަލުންގެ ބަރްޒަޚުގެ ޙަޔާތަކީ، ބަރްޒަޚުގެ ޙަޔާތަކީ މަރުވުމާ ވާހަކަ ދެން ދިރުވުމާ ދެމެދުގަ އޮންނަ ޙަޔާތަކީ ބަރްޒަޚުގެ ޙަޔާތް، ބަރްޒަޚުގެ ޢާލަމް ކިޔަނީ. އެހެންވީމަ ނަބީ ބޭކަލުންގެ ޙަޔާތަކީ މުޅިން އެހެން ވައްތަރު ޙަޔާތެއް. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ބިމަށް މާތް ﷲ ވަނީ ނަބީ ބޭކަލުންގެ މަސް ޙަރާމް ކުރައްވާފައި. އެމީގޮތް ދެން ކުރިން އަޅުގަނޑު އެ ތަފްސީލުކޮށް މި ދެންނެވިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގަބުރުފުޅު ނަގަން ފަސް ފަހަރަކު އައި ވާހަކަ ތަފްސީލުކޮށް ދެންނެވިން ޕްރޮގްރާމެއްގަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިޢުރާޖް އިސްރާގެ ރޭ މި މައްކާއިން ބައިތުލް މަޤްދިސަށް ދަތުރު ކުރެއްވި ދަތުރުގަ ޙަދީޘް ކުރަނީ ތިމަންކަލޭގެފާނު މޫސާގެފާނު ދެކެވަޑައިގަތީމޭ ގަބުރުގަ ހުންނަވައިގެން ނަމާދު ކުރައްވަނިކޮށް. އެހެންވީމަ ނަބީ ބޭކަލުންގެ ބަރްޒަޚުގެ ޙަޔާތަކީ ފުރާނަ އަޅުއްވައިގެން ކަމެއް ނޫން ކަމެއް އަޅުގަނޑުމެންނަކަށެއް ނޭނގެ. ދެން ހަމަ އެގޮތަށް މިޢުރާޖުގެ ރޭ ބައިތުލް މަޤްދިސްގަ ނަބީ ބޭކަލުންނާ އެއްކޮށް އިތުރު އެކަލޭގެފާނު ވެސް އިމާމުވެ ނަމާދު ކުރެއްވި. އެ ނަމާދު ކުރެއްވިޔަސް އެ ބޭކަލުން މާތް ﷲ އެތަނަށް ގެންނެވީ ހަށިގަނޑާ ފުރާނަފުޅާ އެއްކޮށް ކަމެއް ނޫނީ ހަމައެކަނި ފުރާނަފުޅު އެ ސިފައިގަ ގެންނެވި ކަމެއް އެވެސް އަޅުގަނޑުމެންނަކަށެއް ނޭނގެ އަސްލުގަ މީގަ. ދެން ފުރާނަ ކޮންމެ ރޭ އެޅުވޭ އެ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ރަނގަޅު ވާހަކައެއް ކަމެއް އަސްލުގަ. ދެން ފަހަރެއްގަ ވެދާނެ ދެން ތި ވިދާޅުވި. ދެން އަދި ޙަދީޘްގަ އިނދޭތަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހުކުރު ދުވަހު ގިނަ ގިނަ ޞަލަވާތް ކިޔަވާށޭ، ތިމަންކަލޭގެފާނު ޞަލަވާތް ހުށަހެޅުއްވޭނެ. އެ ނަބީ ބޭކަލުންގެ ޙަޔާތް އެއީ އެހެން ވައްތަރެއް. އަޅުގަނޑަށް ހީވޭ ދެންމެ ތި ވިދާޅުވި އެއްކަލަ މި ނަބީ ބޭކަލުންނާއި އިމާމުން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރެއްވި، އެކަލޭގެފާނަށް ބައްދަލުވެވަޑައިގެން މޫސާގެފާނު ނަމާދު ކުރައްވަން ހުންނެވި ވާހަކަ އެކަމަސް ވެދާނެ އިނގޭތޯ. ދެން އަނެއްކާ އުޑުން ވެސް ހަމަ އެތައް ފަސް ހަ ބޭކަލުންނަކާ ބައްދަލުވެވަޑައިގަތް. ދެއްތޯ. އޮތް އަނެއް ސުވާލަކީ މިއޮތީ ހަމަ ރާއްޖެ އަޅުގަނޑު ހީވަނީ މި ވެދާނެ ފަހަރެއްގަ އެހެން މުޖްތަމަޢަކަށް. ރާއްޖޭގަ އުޅޭ ޣައިރު މުސްލިމް ދެމަފިރިޔަކު އަށް ލިބުނު ކުއްޖަކު 5 މަސް ނުވަތަ 6 މަހުގަ ބައިގެން ދިޔައީއޭ. އެ ދެމަފިރިން ބޭނުންވަނީ އެ ދަރިފުޅު އަންދާލާށޭ. މި ދަރިފުޅާ އަންދާލުމުގެ ޙުކުމަކީ ކޮބާހޭ ނުވަތަ މި ވެދާނެ ފަހަރެއްގަ އެހެން މުޖްތަމަޢަކަށް ވެސް. މިކޮޅުގަ އަންދާލުމުގެ ހުއްދައެއް ނޯންނާނެ. ދެން އަޅުގަނޑުމެންނަކަށް އެ މި އިސްލާމީ މުޖްތަމަޢެއްގަ. ހުއްދައެއް ނުދެވޭ. ދެން އެ މި ގެންދަންޏާ ގެންދެވިދާނެތާ އެމީހުންގެ އަމިއްލަ ގައުމަށް އެކަން ކުރަން. ދެން އަނެކެއްޗެކޭ މި އިންސާނީ އަޅުގަނޑުމެން ގަބޫލުކުރާ އިންސާނިއްޔަތާ ޚިލާފު ދޯ. އެ އަންދާލާކަށް މިތަނަކު އަޅުގަނޑު ގަބޫލުކުރާ ހުއްދަ ދީގެން ނުވާނެ. އެ އަންދާލަން ބޭނުން އެމީހުން ގައުމަށް ގެންދަން. ގެންދަން. މިހާރު ހަމަ މަރުވާ މީހުން ގެންދަނީ ތެދެއްތަ އެކަހަލަ އުސޫލަކަށް. ދެން އޮތީ އަންހެނުން ނަމާދުކުރާ މީހެއްގެ ކުރިމަތިން ހުރަސް ކުރުމުން ނަމާދަށް އަސަރު ކުރަނީ ކީއްވެގެންތޯ؟ ފިރިހެނަކު ފޫޅާ ކަކުލާ ދެމެދު ނިވާވާ ވަރުގެ ހެދުމެއް ލައިގެން ހުރެގެން އަދި މި ހުރަސް ކެނޑުމުން ނަމާދަށް އަސަރު ނުކުރާނެ. މި އަންހެނުން ނަމާދު ކުރަން ހުންނަ މީހާގެ ކުރިމަތިން ދެން މި އެ ޙަދީޘްގަ އޮންނަނީކީ ކޮންމެހެން ނަމާދު ކުރާ މީހަކީ އަންހެނެއްތޯ ފިރިހެނެއްތޯ އެއް ނޫން. އެހެންވީމަ މި އާންމުކޮށް އޮންނަނީ އިނގޭތޯ. އެ ނަމާދު ކުރާ މީހާގެ ކުރިމަތިން އަންހެނުން ދެން އެއީ ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ދެބަސްވެލައްވާފައި މައްސަލައަކީ އިނގޭތޯ. ދެން އޭގަ މި ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަކީ އެއީ މި އެއްވެސް މި އެއްޗެއް ހުރަސްކޮށްގެން އިންސާނެއްވިޔަސް ނުވަތަ އެއްވެސް ޖަނަވާރެއްވިޔަސް ހުރަސްކޮށްގެން ނަމާދެއް ބާޠިލެއް ނުވާނެ. އިނގޭތޯ؟ ނަމާދެއް މި މެދެއް ނުކެނޑޭނެ. އޭގެ މާނައަކީ ނަމާދު މެދުކެނޑޭ މި ބުނަނީ އެ ހިސާބުން ނަމާދު ބާޠިލްވީއޭ ދެން އަނެއްކާ އަލުން ނަމާދު ކުރަން ފަށާ ގޮތަށް. އެއެއް ނުވާނެ. އެއީ ޖުމްހޫރު ޢިލްމުވެރިންގެ ޤައުލަކީ. ދެން އިމާމް އަޙްމަދުގެ ރިވާޔަތެއް އެބަ އޮވޭ މި ނަމާދު ބާޠިލްވާނެ ކަމަށް. އިނގޭތޯ؟ ދެން މި އެ ރިވާޔަތުގެ އަލީގަ ދެން އެކަމް މި އިމާމް އަޙްމަދާ ސުވާލު ދެންނެވުނީމަ، އިމާމް އަޙްމަދު ވިދާޅުވެފަ އޮންނަނީ، ކަޅު ކުއްތާ މެދު މި ހުރަސްކޮށްފީވިއްޔާ ކެނޑޭނެ. މި ނަމާދު މެދު ކެނޑޭނެ. އެހެންނަމަވެސް މި ނަމާދު ބާޠިލްވާނެ. އެހެންނަމަވެސް ތިމަން ކަލޭގެފާނު ހިތުގަ އެބަ ސުވާލު އުފެދޭ އަންހެނުންނާ ބެހޭ ގޮތުން ވެސް، ދެން ހަމަ އެގޮތަށް ޙިމާރާ ބެހޭ ގޮތުން ވެސް. އިނގޭތޯ؟ ސުވާލެއް އެބަ އުފެދޭ. ދެން މި ވާގޮތަކީ، މި ކީއްވެގެންތޯ މި ޖުމްހޫރުން މިގޮތަށް ވިދާޅުވަނީ؟ ހަމަ ޙަދީޘެއް އެބަ އޮވޭ. އިނގޭތޯ؟ މުސްލިމުގެ ޙަދީޘެއް ޙަދީޘަކީ. ޙަދީޘެއް އެބަ އޮވޭ މި ކުއްތާޔާ މި އަންހެނުންނާ ޙިމާރާ ހުރަސްކޮށްފީވިއްޔާ ކެނޑޭނެ ކަމަށް. ދެން ނަމަވެސް، ޢާއިޝަތުގެފާނަށް މި ޙަދީޘް އިވިވަޑައިގަތީމަ، މި ވިދާޅުވަނީ، ތިޔަބައިމީހުން ތިމަންމެން، ބުޚާރީގެ ޙަދީޘެއް މި ދަންނަވަނީ. އިނގޭތޯ؟ މި ބުޚާރީ އޭގެ މި ބާބުގެ ސުރުޚީގެ ގޮތުގަ ލިޔުއްވާފަ އޮންނަނީ، އެއްވެސް ކަމަކުން އެއްވެސް އެއްޗެއް ހުރަސްކޮށްގެން ނަމާދެއް މެދެއް ނުކެނޑޭނެ. ނަމާދެއް ބާޠިލެއް ނުވާނެ. އެހެން ވިދާޅުވެފަ ގެންނަވާ މި ޙަދީޘް، މި ޙަދީޘަކީ. ވިދާޅުވަނީ، ޢާއިޝަތުގެފާނު ވިދާޅުވެފަ އޮންނަނީ، ތިޔަބައިމީހުން ތިމަންމެން މި ކުއްތާޔާ ޙިމާރާ އެއްވަރު ކޮށްފިއޭ. އެހެން ޢާއިޝަތުގެފާނު މި އެއްބަސްވެ ވަޑައި ނުގަންނަވާތީތާ އެހެން ޙަދީޘް ކުރައްވާނީ. ދެން ވިދާޅުވަނީ، ތިމަން ކަމަނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާއިރު ކުރިފުޅުމަތީގަ އޮންނަވަމޭ. އިނގޭތޯ؟ ދެން އެކި ރިވާޔަތްތައް އެބައޮވޭ، އެކި ގޮތްގޮތަށް ބައެއް ރިވާޔަތްތަކުގަ އެބައޮވޭ، ސަޖިދަ ކުރައްވަންވީމަ، ކޮއްޓާލެއްވީމަ، ތިމަން ކަމަނާ ފައި ކުރުކޮށްލައްވަމޭ، ކުރުކޮށްލެއްވީމަ، ދެން މި ސަޖިދަ ކުރައްވައި ދެން ތެދުވެވަޑައިގަންނަވާއިރު ތިމަން އަނެއްކާވެސް ފައި ދަންމަވާލައްވަމޭ. ދެން ބައެއް ރިވާޔަތްތަކުގަ އެބައޮވޭ، ތިމަން ކަމަނާ އޮންނަވާއިރު ޙައިޟުގެ ޙާލަތްކޮޅުގަ އޮންނަވާ ވާހަކަ ކަމަށް ވެސް. އިނގޭތޯ؟ ދެން ހަމަ ބައެއް ރިވާޔަތްތަކުގަ އެބައޮވޭ ބައެއް ފަހަރަށް އެތަނުން ތެދުވެގެން ވަޑައިގަންނަވާ ކަމަށް ވެސް ނަމާދު ހުންނަވަނިކޮށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދެން މި ރިވާޔަތްތަކުގެ އަލީގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭގެން ދޭހަކޮށްދެނީ، އެ ބުޚާރީގެ މަޒްހަބަކީ ވެސް އެއީ. މި ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ އެއްވެސް ކަމަކުން ނަމާދެއް ބާޠިލެއް ނުވާނެ. ދެން ކިހިނެއްހޭ، ކޮބާހޭ ދެން މި ދެބަ، ދެން ބައެއް ރިވާޔަތްތައް އެބަހުރި އައިސް އިނގޭތޯ، އެއްވެސް ކަމަކުން ނަމާދު ބާޠިލް ނުވާނެ. لا يقطع الصلاة شيء. މި ގިނަ ރިވާޔަތްތައް ޞައްޙައެއް ނޫން. އިނގޭތޯ؟ ގިނަ އެކަން ނަމަވެސް މި އަބޫ ޔަޢުލާގެ ރިވާޔަތެއް މި އެ ސަނަދު ޙަސަން ކަމަށް ވިދާޅުވެފަ އޮވޭ. ހަމަ އެގޮތަށް ޙަސަން ކަމަށް ވިދާޅުވެފަ އޮވޭ. މި އިބްނު ޙަޖަރު ވެސް ދިރާޔާގަ އެ ރިވާޔަތެއްގެ ޙަސަނު މި ދަރަޖައަށް ދާ ކަމަށް ވިދާޅުވެފަ އޮވޭ. ކުރިން ތި ވިދާޅުވި ނަމާދު ބާޠިލްވާނެ ކަމަށް އައިސް ހުރި ޙަދީޘްތަކަކީ ޞައްޙަ ޙަދީޘް. އެއީ މި މުސްލިމްގެ ޙަދީޘް. ބުޚާރީގެ ޙަދީޘް. މުސްލިމްގެ ޙަދީޘް. މުސްލިމްގެ ޙަދީޘް. ދެން އެކަ މި ޢާއިޝަތުގެފާނު މި ދެބަސްވެލައްވާ ކަމަށް އެން ޙަދީޘެއް ބުޚާރީގެ ޙަދީޘް. ތިޔަބައިމީހުން އެއްވަރު ކޮށްފިއޭ. ދެން މި ބައެއް އެއްގޮތަކަށްވެސް މި ނަސާއީއާ އަބޫ ދާވޫދާ މި އިބްނު މާޖާގެ ހަނދާންވާ ގޮތުގަ ދެން ވަރަށް ގިނަ ޙަދީޘް ފޮތްތަކުގަ އެއްވެސް ކަމަކުން ނަމާދު ބާޠިލެއް ނުވާނެ. އެ ރިވާޔަތްތައް ގިނަ ރިވާޔަތްތަކުގަ މައްސަލަ އެބަ އުޅޭ. އެހެންނަމަވެސް ބައެއް ރިވާޔަތްތައް އެބަހުރި މި އޭގަ ޙަސަނު ދަރަޖައަށް ދާ. ދެން ޢިލްމުވެރިން އެބަހުރި މީގެ ކޮބާތޯ ގޮތަކީ؟ ކޮން ކިހިނެއްތޯ މިކަން ޙައްލު ކުރާނީ؟ އިނގޭތޯ؟ ދެން އެހެންވީމަ، މީގަ ބޮޑަށް ބުރަވެވެނީ ޖުމްހޫރުންގެ ގޮތް. އެހެންނަމަވެސް ހައްލު ކުރާނީ ކިހިނެއްތޯ؟ އެބޭފުޅުން ވިދާޅުވެފަ އޮންނަނީ، މީގެ އެއްގޮތަކީ އެއްބައި ބޭފުޅުން ވިދާޅުވަނީ، މަންސޫޚު ވެފައޭ އެއީ ކުރިން ނަމާދު މެދުކެނޑޭނެ ކަމަށް އޮތީ. މިހާރު އޮތީ މަންސޫޚު ވެފައޭ އެކަންތައް. ނަމާދު ބާޠިލުވާނެ ކަމަށް ހަދީސް. އޮތް ހަދީސްތައް މިހާރު އޮތީ މަންސޫޚު ވެފައޭ. ދެން މި އިބްނު ޙަޖަރު ނަމާދު ބާޠިލް ނުވާނެ ކަމަށް ވާރިދުވެފަ ހުރި ހަދީސްތައް. މި ޢާއިޝަތުގެފާނު މި ހަދީސް ހަދީސްތަކުން އެބަ ދޭހަވޭ ނަމާދު ބާޠިލް ނުވާނެކަން. އެހެންވީމަ މަންސޫޚު ވެފައޭ. ދެން އަނެއްބައި ބޭފުޅުން އެ ވިދާޅުވޭ އެގޮތަކަށް މަންސޫޚެއް ކަމަކުވެސް ނުދޭ. ދެން އިބްނު މި ޙަޒްމަކީ ވަރަށް ގަދަޔަށް ވިދާޅުވާ ބޭފުޅެއް ނަމާދު ބާޠިލް ވާނޭ. އެ ބޭފުޅާ ވިދާޅުވަނީ މިއްޔޭ ރަނގަޅު ގޮތަކީ އަނެއްގޮތޭ މަންސޫޚު ވެފައި އޮތީ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ މީގަ މި ހަމަ އެކަށީގެންވާ ވަރަށް ދެކޮޅަށް މިހިރީ ދަލީލުތަކެއް. އެހެންވެ މީގަ މާނަ އެބަޖެހޭ ކުރެވެން ކޮންމެސް ގޮތަކަށް. އެހެންވީމަ މި އެންމެ ރަނގަޅު ގޮތަކީ އިބްނު ޙަޖަރުމެން ބޭފުޅުން ވިދާޅުވެފަ އޮންނަނީ އޭގަ ދެން ގިނަ ޢިލްމުވެރިން އެއަށް ބޮޑަށް ބުރަވެވަޑައިގަންނަވަނީ. އޭގެ މާނަޔަކީ އެ މި ނަމާދަށް އުނިކަމެއް އެބަ ލިބޭ. އެ ނަމާދު މި ބާޠިލް ވަނީކީ ނޫނޭ. ކޮންމެސް އެ އުނިކަމެކޭ މި އަންނަނީ. އެހެންވީމަ އެއީ ވާގޮތަކީ އެ ހުރަސްކުރާ ކޮންމެ އެއްޗެއް ހުރަސްކުރިޔަސް އޭނަ މި އެކަމަށް އެބަ މަޝްޣޫލް ވޭ ވާތީ އެބަ. ދެން ހަމަ އެކަމަށް މިއަށް ދެކޮޅު ހައްދަވާ ބޭފުޅުން އެބަހުރި ވިދާޅުވެފަ ހަމަ ހުރިހާ ކަމެއް، ހުރިހާ ހުރަސް ކުރުމަކީ ވެސް ހަމަ އޭނަ މަޝްޣޫލް ކުރުވާނެ ކަމެއް ނޫންހޭ. ދެން މާތް ﷲ ދެނެވޮޑިގެން ވަނީ މި ތިން ކަންތައްތަކުގެ ސަބަބުން. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވޭ އެކަ މި މާތް ﷲ ބޮޑަށް ދެނެވޮޑިގެން ވާނެ މި ތިން ކަން އެ ކުރާ އަސަރު ފަހަރެއްގަ ބޮޑުވެދާނެ އެހެން ކަންތައްތަކަށް ވުރެން. އިނގޭތޯ؟ ދެން މި އިމާމް އަޙްމަދު ކީއްވެތޯ މި ވިދާޅުވަނީ މި ކަޅު ކުއްތާ މައްސަލާގަ މި ނަމާދު މެދުކެނޑޭނޭ. ދެން އެހެން ކަމެއް ދެން ކުއްތާ މައްސަލަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ދިވެހިން އެކަމާ ހާސްވާކަށް ނުޖެހޭތާ ދޭތޯ؟ ދެން އެހެން ކަންތައްތަކަށް ހިމާރުވެސް ހަމަ ނުޖެހޭނެ. އާދެ، ހިމާރުވެސް އަޅުގަނޑުމެން ހާސްވާކަށް ނުޖެހޭނެ. ދެން މި، ދެން އިމާމް އަޙްމަދު ކީއްވެތޯ މި އަނެއް ދެ ކަންތައް މި އަންހެނުންނާ ހިމާރުގެ މައްސަލާގަ އެ ތިމަން ކަލޭގެފާނު ހިތުގަ އެގޮތަށް ނަމާދު މެދުކެނޑޭނެ ކަމަށް އޮތް މައްސަލަޔާ ދޭތެރޭގަ މި ބާޠިލުވާނެ ކަމާ ދޭތެރޭގަ އޮތް ކަމަށް އެބަ ސުވާލު އުފެދޭ. އެ ގަބޫލު ނުކުރެވޭ ކަމަށް ދޭހަވާ ގޮތަށް. އެ ވާގޮތަކީ މި އިބުނު ޢައްބާސްގެ ރިވާޔަތްތައް އެބަހުރި މި ހިމާރެއް ހުރަސްކުރި ރިވާޔަތްތައް. އެ ރިވާޔަތްތަކުގެ އަލީގަ އެހެން އެ ވިދާޅުވަނީ. ދެން ހަމަ މި އަންހެނުންގެ މައްސަލައެއް ޢާއިޝަތުގެފާނުގެ މި ޙަދީޘްތަކުގެ އަލީގަ އެގޮތަށް އެ ވިދާޅުވަނީ. ވިދާޅުވީ މި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިނާގަ ހުންނަވަނިކޮށް ޢަބްދުﷲ ބިން ޢައްބާސް ހިމާރަކަށް ސަވާރުވެގެން ވަޑައިގެން. ދެން މި އެ ރިވާޔަތުގަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅުމަތިން ވަޑައިގެންނެވި ކަމަށް އޮވޭ. އެ ރިވާޔަތުގަ ނޯވޭ ކުރިފުޅުމަތީގަ މި އެކަ މި ސުތުރާއެއް ހުރި ކަމަކަށް. އިނގޭތޯ؟ ނައްސެއް ނެތް. ދެން އެކަމަށް ބައެއް ބޭފުޅުން އެ ޢަމަލު ނުކުރައްވާ ބޭފުޅުން ވިދާޅުވޭ ނޫނެކޭ ސުތުރާއެއް ހުންނާނެ. ދެން غير جدار ޙަދީޘްގަ އޮންނާނެ. ފާރެއް ނެތޭ. ފާރެއް ނެތޭ. ދެން ސުތުރާއެއް އޮތް ވާހަކައެއް ނެތް. އެހެންވީމަ އެބޭފުޅުން ވިދާޅުވަނީ ހިމާރަކުން ވެސް މި މެދު ނުކެނޑޭ ނޫންހޭ. އެހެންވީމަ މި ދެން މި ޙަނަފީ މަޒްހަބުގަ މި ކަޅު ކުއްތާ، އިމާމް އަޙްމަދު އަރިހުގަ ކަޅު ކުއްތާ މި ދެން މި ޙަންބަލީ މަޒްހަބުގަ. އިނގޭތޯ؟ ޙަންބަލީ މަޒްހަބުގަ ވަރަށް ގިނަ ޢިލްމުވެރިން އެ ތިން ކަމަށް އެބަ ބާރު އަޅުއްވައިގެން އެބަހުރި ފަތުވާ ދެއްވާފަ. އިނގޭތޯ؟ ދެން ނަމަވެސް މީގަ ބޮޑަށް ބުރަވެވެނީ ދެން ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުގެ އަލީގަ މި މެދު ނުކެނޑޭނެ ކަމަށް. މެދުކެނޑުމޭ ނަމާދު އެހާ ހިސާބުން ބާޠިލް ނުވާނެ ކަމަށް. ދެން މިހާރު ވަގުތުވެސް ވަރަށް ކައިރިވުމާއެކީ އަޅުގަނޑު އެ ސުވާލު ދަންނަވާނީ. އިނގޭތޯ؟ އެ ސުވާލު މިއޮތީ ކާފިރެއްގެ ޖަނާޒާގަ ބައިވެރިވުމަކީ ކުފުރު ވާނެ ކަމެއް ހެއްޔޭ؟ އަދި އެއީ ހުއްދަ ކަމެއް ހެއްޔޭ؟ ކާފިރެއްގެ ޖަނާޒާގަ ބައިވެރިވުމަކީ މި ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ގޮތުގަ ޢާއްމުކޮށް، ގިނަ ޢިލްމުވެރިންގެ ބަސްފުޅުތައް ބަލާލާއިރު، އޭގަ ހުއްދަވާނެ ކަމެއް ކަމަށް އެބޭފުޅުން ވިދާޅުވަނީ. ތަޝްޔީޢުލް ޖަނާޒާއީ ޖަނާޒާގަ ބައިވެރިވުން. އިނގޭތޯ؟ ދެން އޭގަ މި މަނާ ކަމެއްގެ ގޮތުގަ މި އޮންނަނީ މި ފާފަ ފުއްސެވުން އެދި ދުޢާ ކުރުމާ މި ކަންތައްތައް. އިނގޭތޯ؟ އެމީހުންނަށް މި ކަށުނަމާދު ކުރުމާ. އެ ކަންތައްތައް ހުއްދަ ނުވާނެ. ދެން އެހެން ކަންތައްތައް މި މަޖައްލަތުލް ބުޙޫޘިލް އިސްލާމިއްޔާގަ އެއީ މި ސުޢޫދީގެ ފަތުވާ މި ދާރުލް އިފްތާއިން ނެރޭ މަޖައްލާއެއް. އެ މަޖައްލާގަ އެބަ ބަޔާން ކުރައްވާފަ މި އިބްނުލް ޤައްޔިމް ވެސް މި ތަޝްޔީޢުލް ޖަނާޒާ، ޖަނާޒާގެ ބައިވެރިވުން ހުއްދަ ކުރައްވާ ކަމަށް. އަދި މި އެހެން ބޭފުޅުން ވެސް އިމާމް އަޙްމަދުގެ ރިވާޔަތުގަ ވެސް، އެއީ އިމާމް އަޙްމަދު ބައެއް ރިވާޔަތްތަކުގަ އެބަ ތަވައްޤުފް، އަނެއް ބައި ރިވާޔަތްތަކުގަ އެބަ އޮވޭ އެ ހުއްދަ ކުރައްވާފަ. އެހެން ނަމަވެސް އޭގެ ބައިވެރިވާއިރު އިމާމް އަޙްމަދު ވިދާޅުވެފަ އޮންނަނީ އެއީ މި ރިވާޔަތެއްގެ އަލީގަ ކުރިން ދާށޭ، ފަހަތުންނެއް ނޫނޭ ކުރިން ދާށޭ ވިދާޅުވެފަ އޮންނަނީ. އެހެންވެ ބައިވެރިވުން ހުއްދަ ކުރައްވާ. އިނގޭތޯ؟ ދެން ދަނީ ކުރިންތޯ ފަހުންތޯ އަދި އެހެން މައުޟޫޢެއް. ދެން އޭގެ ދަލީލަކީ ކޮބާ ހެއްޔޭ؟ އާދެ. އެބޭފުޅުން ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި އަބޫ ޠާލިބް އަވަހާރަވެގެން، ޢަލީގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ދަންނަވަނީއޭ، ކަލޭގެފާނުގެ މި މުޝްރިކު ބޮޑުބޭބެ މި އަވަހާރަވެއްޖެ. ދެން ޙަދީޘް ކުރެއްވިއޭ މި ގޮސް އޭނަ މި ވަޅުލާށޭ. އިނގޭތޯ؟ އެހެން ޢަލީގެފާނު ވަޑައިގެން. ދެން އަދި ބައެއް ރިވާޔަތްތަކުގަ ވޭ އެހެން ކަމެއް ނުކުރައްޗޭ، އަންނައްޗޭ. މި އެހެން ކަމެއް ކުރުމުގެ ކުރީގަ ތިމަން ކަލޭގެފާނު އަރިހަށް ވަޑައިގަންނަވައްޗޭ ޢަލީގެފާނަށް ޙަދީޘް ކުރައްވާފައިވޭ. ދެން ޙަދީޘް މި ވަޑައިގެންނެވީމަ މި ނާނާފުޅު ފިއްލަވަން އަމުރު ކުރެއްވި ކަމަށް އޮންނަނީ ހިނާގަންނަން. އެހެންވީމަ މި ޚާއްޞަކޮށް މި ޖަނާޒާއަށްފަހު މި ވާހަކައަކީ މި މައްޔިތާ ހިނެވުމަށްފަހު ފެންވަރަން ޖެހޭ ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިންގެ އެއް ދަލީލު މީ. އިނގޭތޯ؟ މި ޞައްޙަ ރިވާޔަތެއް ގޮތުގަ ބަޔާން ކުރައްވާފަ އޮންނަނީ. ދެން ހަމަ އެގޮތަށް މި އެހެންވީމަ ވާޖިބެއް ނޫން، ސުންނަތެއް. ބައެއް ޢިލްމުވެރިން ވާޖިބު ކަމަށް ވިދާޅުވެފަ އޭގެ އަލީގަ. ދެން މި ހަމަ އެގޮތަށް މި ޢުމަރުގެފާނު ދުވަސްވަރު މީހަކު އައިސް ދަންނަވަނީ ރަސޫލު މި ތިމަންގެ މަންމަ މަރުވެއްޖެ މި ނަޞްރާނީއެއްގެ ގޮތުގަ. ދެން މިހާރު އަޅުގަނޑު އޭނަގެ ނަން ހަނދާނެއް ނެތް، އަބޫ ޔަޢުލާ އެއްކަމެއް އިނގޭތޯ؟ ދެން ވިދާޅުވަނީ ޙަދީޘް މި ޢުމަރުގެފާނު ވިދާޅުވަނީ އޭނަ ކަފުންކޮށްފަ ގޮސް ވަޅުލާށޭ. އިނގޭތޯ؟ އެހެންވީމަ މި އެ ރިވާޔަތްތަކުގެ އަލީގަ އަސްލު ޖަނާޒާގަ ބައިވެރިވެވިދާނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް އެ ދުޢާ ކުރުމާ ކަންތައްތައް މަނާވެގެން ދަނީ. ދެން ބައިވެރިވުމަކުން އެ ކާފަރަކަށް ނުވަތަ ކާފަރަކަށް މުޝްރިކަށް ޝިރުކު ކުރި ކަމަކަށް ނުވާނެ. ދެން މި ދެން ބައެއް ބޭފުޅުން އެބަހުރި ވިދާޅުވެފަ ހަމަ ފަތުވާތަކުގަ މި ވިދާޅުވެފަ އެބަހުރި އެ ހުއްދައެއް ނުވާނެ އެއްގޮތަކަށް ވެސް. އެއީ މި ކާފަރުން ވީމަ، އެއީ މި އިޙްތިރާމް ކުރެވޭ ކަމަށޭ ބެލޭނީ. ދެން ނަމަވެސް މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޔަހޫދީ ޖަނާޒާއެއް ގެންދެވުނު އިރު ތެދުވެވަޑައިގަތީމަ އަޞްޙާބޭކަލުން އެއީ ޔަހޫދީއެކޭ ދެންނެވީމަ ޙަދީޘް ކުރެއްވީ އެއީ ނަފްސެއް ނޫން ހެއްޔޭ. އެހެންވީމަ އިންސާނެއް މަރުވީމަ އެ އޮންނަ އިޙްތިރާމެއްގެ ވާހަކައެއް އެ ޙަދީޘް ކުރައްވަނީ. އެހެންވީމަ އެއީ މުހިއްމު ކަމެއް. ދެން މަނާ ކުރައްވާ ބޭފުޅުން ދަލީލެއް ގޮތުގަ ގެންނަވާ ބަދުރު ހަނގުރާމައިގަ މި މަރުވި މީހުން، ކާފަރުންގެ މަރުވި މީހުންތައް ތިން ދުވަސް ވަންދެން ހަމަ އެއްވެސް ކަމެއް ނުކޮށް ދޫކޮށްލައްވާ ބެހެއްޓެވީ، ވަޅުނުލާ ދޫކޮށްލައްވާ ބެހެއްޓެވީއޭ. ދެން ތިން ދުވަސް ވީމަ އެއްކަ ވަސްދުވާ ހަދަން ފެށީމަ ވަޅުގަނޑެއް ކޮނެފަ އެންމެން އަޅާލީއޭ. އެއީ މުޅިން އެހެން ހާލަތެއްގެ ވާހަކަ ކަންނޭނގެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ދެކެވެނީ. އިނގޭތޯ؟ ދެން ޢަލީގެފާނު އަރިހުގަ މި ގޮސް ވަޅުލާށޭ. ދެން ބައެއް ބޭފުޅުން އެބަހުރި ވިދާޅުވެފަ މި އެއީ އެހެން މީހަކު ނެތިއްޔާ މުސްލިމަކަށް އެކަން ހުއްދަވާނީ. ދެން މި ޢަލީގެފާނު ރިވާޔަތުގަ ސުވާލު ކުރައްވާފަކާ ނެތް އެ މައްކާގަ މި އަބޫ ޠާލިބުގެ ތިމާގެ ބޭފުޅުން އުޅުއްވާނެ އެކަން ކުރާނެ މުސްލިމް ނޫން މީހުން ވެސް. އިނގޭތޯ؟ ނެތް ސުވާލު ކުރައްވާފަކާ އެހެން މީހަކު ނެތްހޭ ކުރާކަށް. އެކަހަލަ ސުވާލެއް ވެސް ނެތް ކުރައްވާފަކާ. ނޫނީ ޢަލީގެފާނު ވިދާޅެއް ނުވޭ އެހެން މީހަކު ނެތޭ ތިމަން ކަލޭގެފާނު ކިހިނެއް ހަދާނީ އެކަހަލަ ގޮތަކަށް ވެސް ނޫން. މި ކަލޭގެފާނުގެ ބޮޑުބޭބެ މި އަވަހާރަވެއްޖެ، މި މުޝްރިކު ބޮޑުބޭބެ އަވަހާރަވެއްޖެ، މިގޮތަށް ރިވާޔަތުގަ އައިސްފަ އޮންނަނީ. އެހެންވީމަ ދެން ބައެއް ބޭފުޅުން ވިދާޅުވެފަ މި އޮންނަނީ އެކަ މި ގެރިބަކަރި އެއްޗެސް މަރުވީމަ އެ ކުނިވެދާނެތީ ވަޅުލަނީ ނޫންހޭ، އެގޮތަށް ވަޅުލާ ވާހަކައެއް. އެކަމު އެ މާނަ ދޭހަކުރަން ވަރަށް އުނދަގޫ. މި ޔަހޫދީއެއްގެ ޖަނާޒާގަ ދިޔައިރު ތެދުވެ މި ވަޑާންފަ ދެން މި ކަހަލަ ޙަދީޘްތަކުގެ އަލީގަ އިނގޭތޯ؟ އަޅުގަނޑުގެ ޕްރޮގްރާމް ވަގުތުވެސް މިހާރު ހަމަވެއްޖެ. އެހެނަސް އަޅުގަނޑު އުޅުނީ މިރޭ ތަންކޮޅެއް ދިގުކޮށް ޔޫސުފްފާނުގެ ވާހަކައެއް ތަންކޮޅެއް ތިބޭފުޅުންނަށް ގެނެސްދެވޭތޯ. އެހެންނަމަވެސް ސުވާލުތައް ހުރުމާއެކީގަ، ދެން ސުވާލުތަކުގެ ޖަވާބުވެސް ތަންކޮޅެއް ދިގުވުމާއެކީގަ އަޅުގަނޑުމެންނަށް އިތުރަށް ވާހަކަ ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު މި ލިބުނީ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ޕްރޮގްރާމެއްގަ އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނަށް ޔޫސުފްފާނުގެ ވާހަކައިން އިތުރު އަދި ތަފްސީލެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ އަޅުގަނޑު މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.